আজিয়া 17 অগস্ট মাস 2026, দিয়ান যদি আঁর জেহনর মাঝে থাইতো বলি, যেন্দিল্লা অনরা মসজিদর মাঝে আইয়রে আল্লাহ, আল্লাহর রসুলর হতা ফুনর। ও জোয়ান ভাই অল, মুরুব্বি অল, যারা নাকি এহনো ফইয্যন্ত দোয়ানর মাঝে মোবাইল চিবি চিবি বই থাইক্যে, ঘরর মাঝে গফি বকি বই থাইক্যে, যদি আঁত্তে আইজা 17 অগস্ট দে ইয়ান যদি মনত থাইতো বলি, ও 25 অগস্টর মাঝে জুলুম গরি দুঁরা দিল্লে হতাগান মনত ফরিয়রে, দৌড়ি দৌড়ি আল্লাহ এদ্দে আল্লাহর রসুলর হতা হই ফুনিয়রে, দিলরে নরম গরি আল্লাহর হাঁছে দোয়া গরিবল্লা বেগ্গুন আই যাইতো। আইতো কি ন আইতো? ইয়ান হন মাস? যে মাসত সাইয়্যিদুল আম্বিয়া, খাতামুল আম্বিয়া, সাইয়্যিদুল মুরসালিন, খাতামুন নবিয়্যিন, সরদারে দু আলম, হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ পাক রব্বুল আলামিনে যেত্তর মাঝে নবুয়তর দায়িত্ব লইয়রে মক্কার জমিনর মাঝে ফাটাইয়্যে, মক্কার জমিনর মাঝে দাওয়াত দিতে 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 13 বছর ফইয্যন্ত দাওয়াত দি থাকি ন ফারি, বেশি জুলুম আজকাল গরেদ্দে অত্তর মাঝে সাহাবা কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন অক্কলে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন সুয়াল গইত্যে, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, আরো হতদিন ফইয্যন্ত এন্দিল্লা মার হাই হাই, জুলুম হাই হাই থাকিয়ুম? এক্কা অনরা এজাজত দঅ না, আল্লাহর মাঝে আঁরেও আট্টান দিয়ে দেন অনে, আঁরারেও পাওয়ার দিয়ে দেন অনে, আঁরা ইতারার লগে সেলফ ডিফেন্স গরি, আঁরা এক্কা ইতারার লগে মোকাবেলা গরি থিয়াই না। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবা কেরাম অক্কলরে হইদ্দে দে, ও মোর সাহাবা কেরাম অল, আজর সামনে সবর গরো, সবর গরো। এন এক্কান সময় ফোঁছিবো, যে সময়র মাঝে তারাত্তুন আঁরার হাঁছে জুরা ফরিবো, তারাত্তুন আঁরার হাঁছে আইয়রে আত বুকত দি থিয়া ফরিবো। এই সময়র মাঝে আল্লাহ তাআলা আঁরে এজাজত দেদ্দে অইলে আঁইও বেগ্গুনরে এজাজত দিয়ুম, এক্কা সবর গরো। কি গরো? সবর গরো। মক্কার জমিনত রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যেত্তর মাঝে তাইফর ময়দানর মাঝে কি গইত্তো গিয়ে, দাওয়াত দিবল্লা গিয়ে, তাইফর দাসে ডঁর ডঁর সর্দার অল যিন আছে ইনে হঅদ্দে, ইবা যদি সই নবী অদ্দে অইলে, ইবার কিছু মুজেজা থাকিবো। এন হই হদুন কুঁইর লাগাই দিল, কুত্তা কুঁইর। কি কুঁইর? কুত্তা কুঁইর। কুঁইররে যেত্তর মাঝে হঁরিবল্লা লাগাই দিয়ে, ও সর্দারুল আম্বিয়া, ফখরুল আম্বিয়া, খাতামুন নাবিয়্যিন, সাইয়্যিদুল মুরসালিন, হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কুঁইরে চিনি ফাইজ্যে। হনে চিনি ফাইজ্যে? কুঁইরে চিনি ফাইজ্যে। ঢাকে যাইয়রে ফুঁছাই বাদে নকরি গিয়ই। ইয়ার বাদে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জোয়ান জোয়ান ফুয়াইন্দর আতে দলা মারা দিয়ে, ফাত্তর মারা দিয়ে। হডে? তাইফর ময়দানত। মেরে মুহতারাম বুজুর্গ আর দোস্ত, ফাত্তর মাইত্তে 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 এদ্দুর ফইয্যন্ত জহম গইজ্যে দে, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিসিম মুবারকত্তু রক্ত নিয়লি বাই বাইয়রে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জুতা মুবারকত ভরি গিয়ে গই। এক্কা এক্কা হষ্ট দিয়ে নে, বেশি হষ্ট দিয়ে? হেন টাইমত হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালাম রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইয়রে হঅদ্দে, ও মুহাম্মদ, মরে আল্লায়ে দেই ফাড়াইয়ে দে, দুনিয়ার যেদুন বলে মখলুক আছে বেগ্গুনরে তোঁয়ারে তাবে বানাই দিয়ে, তুঁই যদি যহন উগ্গুয়া মখলুকর মদত চঅদ্দে অইলে তোঁয়ারে মখলুক ইবা আইয়রে মদত গরিবো, অনে এক্কা হঅ না। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি হইয়্যে? ফাআর আছে, ফাআরর ফিরিস্তা, দরিয়ার ফিরিস্তা, জমিনর ফিরিস্তা, আসমানর ফিরিস্তা বেগ্গুন আইস্যে। ফাআরর ফিরিস্তায় হঅদ্দে, ইয়া রাসূলুল্লাহ, অনে হঅন, অনে হঅদ্দে অইলে আঁই ধুনি ডাঁহর ফাআরগুয়া আনিয়রে মিলাই দি এক কুমতত ধ্বংস গরি দি ফেলাইয়ুম। দরিয়ার ফিরিস্তায় হঅদ্দে, ইয়া রাসূলুল্লাহ, অনে যদি হঅদ্দে, দরিয়ারে যাই আঁই বুসাল দি দরিয়ার ফানি বেগ্গুনরে এক্কাট্টা গরি আনিয়রে ঝাফাই দি তারারে ডুবাই মারি ফেলাইয়ুম। এন্দিল্লা যাতে জমিনর ফিরিস্তায় আইয়রে হঅদ্দে, ইয়া রাসূলুল্লাহ, অনে হঅন, অনে যদি হঅন দে অইলে আঁই জমিনর মাঝে ধসাইয়রে মারি ফেলাইয়ুম। এগ্গুয়া দাসে সুন্নি বরাবর দেহা ন যাবন গরি এক কুমতত ধসি ফেলাইয়ুম। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হঅদ্দে, না, আল্লাহ তাল্লাহ আঁরে বদদোয়াল্লা ফাটাইয়ে দে ন? আঁরে ইয়া মাইজ্জে রে, মাইজ্জে দে ইয়ান তারার গলতি ন, হয়তো আঁই বুঝাই ন ফারি, হয়তো তারা বুঝি ন ফারে। আইজ্জা ন বুঝের, হাইল্লা ন বুঝের, ফরু ন বুঝের। তইস্যু বুঝিয়রে যদি উগ্গুয়া মুসলমান তার নসলত্তু অইলে কিয়ামতর মাঠর মাঝে আঁই আল্লাহর হাঁছে ফহর গরি ন ফারিয়ুম না। হনে হদ্দে? এক্কা এক্কা হষ্ট দিয়ে, বেশি হষ্ট দিয়ে। বেশি হষ্ট দি ফেলাই। হষ্ট দিয়ে, আরো বউত হষ্ট দিয়ে, লাম্বা ঘটনা কেন যাই? আহেরকার আল্লাহ পাক রব্বুল আলামিনে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মদিনা হিজরত গরিবল্লা কি দিয়ে? এজাজত দিয়ে। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তুন মদিনা হিজরত গইজ্জে। কিয়ল্লা হিজরত গইজ্জে দে? কিয়র হাতের হিজরত গইজ্জে? দিনর হাতের হিজরত গইজ্জে। দিনর হাতে হিজরত গরি বাদে মেরে মুহতরম বুজুর্গ দোস্ত, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হড়ে ন যা, মদিনা যাই। মদিনা যাই বাদে আঁরা যেন্দিল্লা বর্মাত্তুন বাংলাদেশত আই রেশন হাই হাই বই থাকি, ছক্কা খেলা খেলাই বই থাকির, জুয়া খেলা খেলাই বই থাকির, বল খেলা লই ফরি বই থাকি, সদরি লই বই থাকি, হাম হরস লই বই থাকি, জেনাত মুবতলা অর, দইল্লা বদইল্লা গুনার মাঝে মুবতলা অর। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজর মক্কা, নিজর ওয়াতনরে ছুড়ি মদিনা যাইয়েরে এন্দিল্লা বই ন থাকে, আবার ওয়াফাস মক্কারে ফতা গরিবল্লা, মক্কার জবিনর মাঝে অদে অদে দিনরে দাসে নশর গরিবল্লা, ফইলাইবল্লা মেহনত গইজ্জে। কি গইজ্জে? মেহনত গইজ্জে। মেরে মুহতরম বুজুর্গ আর দোস্ত, এবার আই আরকানর জবিনত্তুন আঁই অদ্দা অনরে কুফফারে মুশরিক অক্কলে, বর্মার জালেম সরকারে, এন্দিল্লা দে এ টেররিস্ট গ্রুপে আঁরারে মারনর মকসদ কি, আঁরারে দৌড়াই দনর মকসদ কি? তারা লই আঁরা লই হাগত নাই, বাকত নাই, লেনদেন নাই, বিয়াদলা নাই, উডুক বুডুক নাই, আসা যাওয়া নাই। তারফরিও আঁরারে কিয়ল্লা এনগরি জুলুম গরি দৌড়াই দিয়ে এক্কা হই ফারনে? কিয়ল্লা দৌড়াই দিয়ে দে? হ্যাঁ? আঁরারে কিয়ল্লা দৌড়াই দিয়ে দে? হদে আঁরা 25 আগস্ট 9 অক্টোবরর মাঝে তারার লই মোকাবেলা গইজ্জি দে তল্লা আরি। মেরে মুহতরম বুজুর্গ আর দোস্ত, 25 আগস্টত 9 অক্টোবরত তারার লই আঁরা মারামারি দি, ঠিক আছে, ভালা হতা। 2012 সালর মাঝে 12 দায়ী, 10 দায়ী কুমতর মাঝে শহীদ গরি ফেলাই দে টঙ্গুর ফাড়র মাঝে তারা কি গইজ্জিল? তারার ক্ষতি কি গইজ্জিল? হনো ক্ষতি গইজ্জে নে? ন গরে। মেরে মুহতরম বুজুর্গ আর দোস্ত, এন্দিল্লা টাকা, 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 টাকা জুলুম গইত্তে, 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 যেল্লা নাকি রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জুলুম গইত্তে, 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 তার মাঝে জুলুম সহ্য ন অর, আল্লাহরত্তুন কি গইজ্জে? হুকুম গইজ্জে মদিনা হিজরত গরিবল্লা। মেরে মুহতরম বুজুর্গ আর দোস্ত, ইয়া রোহিঙ্গা জাতিরে 1942 অইতে লইয়েরে জুলুম গইত্তে, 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 গইত্তে বরদাশ গরি ন ফারি 2016-17-র মাঝে 25 আগস্ট 9 অক্টোবর গরি তারার লই সেল দিবস গরিবল্লা চাইল দে ন, তারার হনো দেশ হারি লইতে চাইয়ে দে ন। তারার লই কি গরিবল্লা চাইল দে? সেল দিবস গরিবল্লা চাইল দে। আঁরার লই তারার লই দুশমনি কি? সিরিফ কলিমা ফইজ্জি দে ইয়ান। মেরে মুহতরম বুজুর্গ আর দোস্ত, আঁই যদি গায়রতআলা মুসলমানর ফোয়া অই দে অইলে, আঁই যদি সহি মুসলমানর ফোয়া অই দে অইলে, যে 25 অগস্টর মাঝে আঁরারে দৌড়াই দিয়ে, এন্দিল্লা আজিয়া আবার অগস্ট মাস আইয়ের হচ্ছে হ বছর অইয়ে? হ বছর অইয়ে? 8 বছর ফুরাই গিয়ে, 9 বছর ফুরাই গিয়ে, 10 বছর চলের দে নে? মেরে মুহতরম বুজুর্গ দোস্ত, 9 বছর চলের। ও মুসলমানর ফোয়া, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তু মদিনা হিজরত গরি 8 বছরর মাঝে ফতহে মক্কা গইজ্জে, মক্কারে ফতহ গইজ্জে। মেরে মুহতরম বুজুর্গ আর দোস্ত, কিয়ল্লা ফতহ গইজ্জে, কেনগরি ফতহ গইজ্জে? মেরে মুহতরম বুজুর্গ দোস্ত, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তুন মদিনা হিজরত গরি বাদে আঁর দল দলে রেশন হাই। হদি তারা রেশন হত্তু হাইয়ে? মেরে মুহতরম বুজুর্গ দোস্ত, মক্কাওয়ালা যেত্তর মাঝে মদিনা হিজরত গইজ্জে, মদিনাবাসী অক্কলে যেন্দিল্লা নাকি আঁরারে বাংলাদেশিত থাইয়ে, নিজর হঅরে ফারে, চইলে ফারে, ধানে ফারে, টিঁয়ায়ে ফারে, জাগায়ে ফারে, যেন্দিল্লা ফারে এন্দিল্লা নতুন নতুন আইমতর নসরত গইজ্জে কি ন গরে? নসরত ন গরে? আঁরারে যিন হঅর দিল, তারারে ফিন্দনর হঅর দিল দে। বেশি মানুষ লাভ ফাইয়ে, নিজর জাতি খুদে টিঁয়া দিবল্লা, বাড়িবল্লা আইস্যিল দে এডে। আঁরা টিঁয়া দিবার নি দে মসজিদ? হার টিঁয়া দিবার নি? তারার টিঁয়া দিবার নি? তারা কি গইজ্জে? নজরত গইজ্জে। মেরে মোহতরম বুজুর্গ দোস্ত, তদ্রূপ হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এন্দিল্লা যেদে মক্কাত্তুন মদিনা হিজরত গরনর বাদে মদিনাওয়ালা এন্দিল্লা কি গইজ্জে? নজরত গইজ্জে। কি গইজ্জে? নজরত গইজ্জে। এই নজরত গরনর বাদে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবা অক্কল, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনার মাঝে তার নজরতর মালিন হাই হাই বই ন থাকে। আবার কি গইজ্জে? মক্কাত আইবল্লা মেহনত গইজ্জে। তইলে আঁরাত্তুন আবার এন্দিল্লা দে নিজর দেশত যাইবল্লা মেহনত গরা ফরিবো ন ফরিবো? মেরে মোহতরম বুজুর্গ দোস্ত, 25 আগস্টর মাঝে যেন্দিল্লা লড়াই দিয়ে, ইনশাআল্লাহ আঁরাত্তুনও এন্দিল্লা আবার দাসে, যেন আঁরারে মারিয়েরে লড়াই দিয়ে, হেন্দিল্লা আঁরাত্তুনও মারিয়েরে দেশ লওয়া ফরিবো কি ন ফরিবো? লওয়া ফরিবো নে? সাহাবা কেরাম অক্কলে আঁরার দ্বীনরে এনগরি মুসলমান কুয়ালাই দে, ডাক মারি দে, কেনগরি আঁরা ফইজ্জন্ত দ্বীন ফোঁছাই দে হই ফারো নে? মুআজ অদ্দে মুআউয়াজ দুয়া গুরা ফোয়া। হিজরতর 2 বছরত আল্লাহর তরফত্তুন মাঝে জিহাদর আয়াত নাজিল গরি দিয়ে, কেন হইয়ে আল্লায়ে, بسم الله الرحمن الرحيم. أذن للذين يقاتلون بأنهم ظلموا وإن الله على نصرهم لقدير. ও মোর হাবিব মুহাম্মদুর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তোঁয়ার সাহাবা কেরাম অক্কলে মক্কার মাঝে হইল দে, ইয়া রাসূলুল্লাহ, আঁরা এনগরি এনগরি ফিডা হাই আরো হতদিন থাকিয়ুম, এক্কানা তো অনে এজাজত দঅ না। আঁরা তারার লই এক্কা লড়ি, তারার লই আঁরা স্যাক্রিফাইস গরি। আল্লাহর তরফত্তুন দাসে এজাজত দিয়ে, কেন হই দিয়ে? ও মুহাম্মদ, আঁই তোঁয়াল্লা বুলি এজাজত দি, তোঁয়ার সাহাবা কেরাম অক্কলল্লা এজাজত দিয়া গিয়ে। কেনে গরি হমাই দঅ? তইলে তোঁয়াল্লা বুলি এজাজত দিয়া গিয়ে, যেন্দিল্লা তোঁয়ারে জুলুম গরিয়েরে দেশত্তুন নিয়ালাই দিয়ে, হেন্দিল্লা তুঁইও তারার লই কেতাল গরিবল্লা তোঁয়ারে এজাজত দিয়া গিয়ে। ও মুহাম্মদ, তুঁই ন ভাবিও, তুঁই ন ভাবিও, وإن الله على نصرهم لقدير। তোঁয়ার সাথী নসরতল্লা আঁই আছি। লারা ফরদ্দে বার আছে না উবা, আব্বা মাতার উবা। তইলে আল্লাহ তাআলা জিহাদল্লা কি দিয়ে? এজাজত দিয়ে। এজাজত দি হিজরতর দুসরা বছর রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে গজওয়ায়ে বদরর তৈয়ারি লই। তৈয়ারি লই, এডে গিয়ে লাম্বা ঘটনা শিক্ষা ন হই। হযরত আব্দুর রহমান বিন আউফ হইয়েরে উগ্গা সাহাবি আইস্যিল, জলিলুল কদর সাহাবি, হিবা হাতারত থিয়াইয়ে। থিয়াইয়ে দে এডে বান ঢাইক্কা ফিরি চাইয়ে, ডেন ঢাইক্কা ফিরি চাইয়ে। ডেনে বানে চাদ্দে দুয়া গুরা ফোয়া। ইবা মনে মনে ভাবেদ্দে, হায়রে আফসোস, আজিয়া যদি মর ডেনে অদ্দে বান ঢাকত্তু দুয়া মজবুত মানুষ থাকিতো বুলি। ডেনে অদ্দে বানে মত্তু যদি দুয়া মজবুত মানুষ থাকিতো, গুম সুম লড়াই চলে দত্তর মাঝে, তারার মদতর মাঝে মুই যাই ফাইত্তুম, তারা মর মদতর মাঝে আই ফাইত্তো। এন হইয়েরে চিন্তা গরের। হতা এন দিলত্তু আইত্যে ন আইত্যে, ডেন ঢাকত্তু যিবা তুয়াইল ইবায় হদ্দে, ও চাচা, অনে আবু জেহেলরে চিনো নে? হদ্দে, তুই আবু জেহেলরে কেন গইত্যি? ও চাচা, মুই উডে মদিনার মাঝে ফুইন্নম দে, আবু জেহেল বলে রসুলর শানর মাঝে বেশি গালি গুলিজ গরে, বেশি গালালি গরে, বেশি বুরা আরা হতা হ। আজিয়া নইলে আবু জেহেল্লাত্তু দুনিয়াত্তু ফুরাই যাগই ফরিবো, নইলে আঁত্তু ফুরাই যাগই ফরিবো। হনে হদ্দে? গুরা ফোয়া দুনুয়াই হদ্দে। ইয়ার ফরে যাই বান ঢাকর গুয়াই হদ্দে, হতা ইয়ান হইয়ে। হতা লাম্বা অই যারগই দে অইন্য হইদ্দে। এন হদ্দে অত্তর মাঝে আবু জেহেল্লা সব সিধা গরের। এতক্ষণ মাঝে আব্দুর রহমান বিন আউফ রাদিয়াল্লাহু তাআলা আনহু আত্তু আবু জেহেল্লা চকত বাইজ্জে। বাইজ্জে মাত্তর হদ্দে, ও ভাই ফুতল, তোঁয়ারা যিবারে নাকি তোঁয়ার এ মানুষ যারগই দে ইবা। এন হই, হইবার ফুঁয়াতি ফুঁয়াতি তলোয়ার দিনিয়ান আতত লই, হইল্লা চেয়ারা দেইক্কো নে, চিনো নে? হইল্লা চেয়ারা যেন্দিল্লা চোঁত গরি যাগই, এন্দিল্লা চোঁত গরি বলে দৌড়ান মাইজ্জে। কিতাবর মাঝে লেখেদ্দে। দুঁরান মারাত মাঝে মোশারা গরি ফেলাইয়ে। ডঁর ভাইয়ে ছোড ভাইয়ে, ছোড ভাইয়ে ডঁর ভাইরে হদ্দে, হদে বদ্দা, হদে ফুতিয়া। আঁরা তো ইতারে লন ন ফাইয়ুম কিয়া? ইতে গুরার উঅরে, গুরার ঠেং উঁচল, আঁরা গুরা ফুয়াইন, তারে মারিয়ুম কেনগরি? ইন হডে মোশারা গরেদ্দে? আঁড়িবার সত, দুঁরিবার সত। হদে যার মাঝে একজন হদে গুরার ঠেং চাই মারি দি ফেলাইয়ুম। গুরা যেত্তর মাঝে ফরি যাইবো, এই সাথে সাথে আরেকজনে আবু জাহেল্লাল কল্লা বেড়াই মারি দি ফেলাইয়ুম। এন হই কি দি ফেলাইয়ে? মোশারা গইজ্জে। যাত মাঝে ওদে মুন্তু ফইজ্জে, ফরার মাঝে একজনে আছে গুরার ঠেং চাই মাইজ্জে, আরেকজনে ইতার ঠেং চাই মারি দি ফেলাইয়ে। মেরে মোহতরম বুজুর্গ দোস্ত, গুরায় ফরি গিয়ই, আবু জাহিল্লে ফরি গিয়ই। ও মর জোয়ান ভাই বন্ধু অল, মুরব্বি একরাম অল, মেরে মোহতরম বুজুর্গ দোস্ত, ফুরা মক্কার মাঝে হুকুমত গইজ্জে দে এন্দিল্লা উগ্গুয়া শক্তিশালী বাদশার মুন্তু যাইয়রে নিজর জান দিবল্লা, ইতার জান লবল্লা দিন সুন্নি বরাবর ভাইব্বে নে, জররা বরাবর ভাইব্বে নে? মেরে মোহতরম বুজুর্গ দোস্ত, এ মুআজ উদ্দা মুআউজ তারা দুনি ভাইয়ে কুব মারি ফেলাই দনর বাদে আবু জাহিল্লা জবিনর মাঝে ফরি গিয়ই। ন মরে কিন্তু, আজো ফরান আছে। আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু যাইয়রে গদ্দন ওয়ালাই ফেলাইয়ে। কি গরি ফেলাইয়ে? গদ্দন আলাদা গরি ফেলাইয়ে। হার? আবু জাহিল্লার। মাইজ্জে দে হনে? দুয়া 9 বছর বা 10 বছর অইবো দে, কিতাবর মাঝে লেখেদ্দে। হিয়াত্তু ডঁর ন অইবো। হেন্দিল্লা দুয়া গুরা গুরা ফুয়ায়ে রসুলর শানর মাঝে গালালি গইজ্জে দে ইয়ান বরদাশ গরি ন ফারি, রসুলর শানর মাঝে বেয়াদবি গইজ্জে দে ইয়ান বরদাশ গরি ন ফারিয়রে, ইতারা দুনি ভাই যাইয়রে আবু জাহিল্লারে মারি ফেলাই দিয়ে দে না। মেরে মোহতরম বুজুর্গ আর দোস্ত, তারারে বেশি ওয়াজ গরা ন ফরে, 2 মিনিট্টা ওয়াজ গইজ্জে দে। মেরে মোহতরম বুজুর্গ আর দোস্ত, মুই অদ্দে অনরে ফত্তিন ফত্তিন মৌলবি অক্কলে 2 ঘন্টা, 3 ঘন্টা শুক্কুবারে গোস্তর বয়ানত বয়ান ইন গরের নে ন গরের? মেরে মোহতরম বুজুর্গ আর দোস্ত, আরকানর জবিনত যাই জিহাদ গরা তো দূরর হতা, ঘরর ঢাকে মসজিদ থাকনর বাওজুদিও মসজিদর মাঝে আই ন ফারির। আই ফারির নে? মেরে মোহতরম বুজুর্গ আর দোস্ত, ইয়ার ফরে যাই, আবু জাহিল্লা আছে দুয়া, নালায়েক, আবু জাহিল্লার উগ্গুয়া ফোয়া আছিল ইকরামা, ফিছত্তু ইমান আনি মুসলমান অইয়ে। ইকরামা আবু জাহিল্লার ফোঁয়াতি আছিল। ফোঁয়াতি থাকিয়রে, ও মুআজ উদ্দা মুআউজ তারা দুনি ভাইয়ত্তুন এক ভাইয়রে আইয়রে তলোয়ার মারি দি, এক্কান হাত কি গরি ফেলাইয়ে, হাডি ফেলাইয়ে, হাডি ফেলাই ইয়ান দুলের। এই ফোয়া ইবাye এক হাত ইয়ানরে ফিছা এন গরি রাখি, আর এক হাত লইয়রে ইতারার লই জিহাদ গরের, মোকাবেলা গরের। মেরে মোহতরম বুজুর্গ দোস্ত, মোকাবেলা গরিবার সময় যেত্তত বেশি হষ্ট অই গিয়ই, নিজর হাত্তানর উঅরে কিতাবর মাঝে লেখেদ্দে এন গরি ঠেঙর তলে দিয়রে টান মারি ছিঁড়ি ফেলাইয়ে। কি গরি ফেলাইয়ে? টান মারি ছিঁড়ি ফেলাইয়ে। কিয়ল্লা? হষ্ট অদ্দে লড়াই গরিবার সময় তল্লা। মেরে মোহতরম বুজুর্গ আর দোস্ত, এবার আইয়ি, আঁর মারে আঁর মুন্তু জেনা গইজ্জে নে, রেপ গইজ্জে নে, আঁর বাফরে আঁর মুন্তু দাড়িত ধরি চুয়ার মাইজ্জে নে, ন মারে? আঁর মুন্তু আঁর সম্পত্তি আঁত্তু হারি লইয়ে নে, ন লো? লনর বাদে আঁরারে ঘরর দা সরতরা গরাইয়ে দে। এন্দিল্লা হদুন দুশমনর ফোঁয়াতি তুঁই কেনগরি ব্যবসা গরর? তক দে তারার বদলা লইতে যাইয়ুম। যেদিনর মাঝে আঁরে মারিয়রে দেশত্তু দুঁরা দিয়ে, এদিনর নার উদ্দা মনত ন রাখির। আল্লাহ ফরমাদ্দে, "فأين تذهبون؟" ও মর বান্দা অল, তোঁয়ারা হঁইক্কা যর, তোঁয়ারাত্তু হঁইক্কা যা ফইত্তো? যদ্দে হঁইক্কা, সদ্দে হঁইক্কা তোঁয়ারা, তোঁয়ারাত্তু হঁইক্কা যা ফইত্তো, তোঁয়ারা হঁইক্কা যর? মেরে মোহতরম বুজুর্গ আর দোস্ত, তইলে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তু মদিনা হিজরত গরি বই ন থাকে, আবার মদিনা যাইবল্লা, মক্কা যাইবল্লা তৈয়ারি লইয়ে। মেরে মোহতরম বুজুর্গ আর দোস্ত, রসুলরে যেন্দিল্লা জুলুম গরি মক্কানত্তুন মদিনা ফোঁছাইয়ে, আঁরারে এন্দিল্লা জুলুম গরি বর্মাত্তু বাংলাদেশত ফোঁছাইয়ে নে ন ফোঁছা, আরকানত্তু বাংলাদেশত ফোঁছাইয়ে নে? ফোঁছাইয়ে দে হতা কেন আঁত্তু মনত আছে নে? মনত আছে নে নাই? হন মাসত ফোঁছাইয়ে দে? আগস্ট মাসত। হন মাসত? মেরে মোহতরম বুজুর্গ দোস্ত, 1 বছর, 2 বছর, 3 বছর, 4 বছর, 5 বছর, 6 বছর, 7 বছর, 8 বছর, আবার 9 বছর ফুরাইয়েরে অগস্ট মাস আইস্যে দে অদ্দোয়া। মেরে মোহতরম বুজুর্গ আর দোস্ত, এ রোহিঙ্গার জোয়ান তক দে আছে আরকানল্লা ভাবিবো, মোবাইলর মাঝে জুয়া খেলা খেলাই নিজর জীবন্নান ধ্বংস গরি ফেলার। 25 অগস্টর হতা তো দূরে। কি হতা দূরে? 25 অগস্টর হতা দূরে। আরকানত যাইয়েরে জিহাদ গরার হতা দূরে। আরকানত যাইয়েরে মা বইনর, নিজর ইসলামর ধ্বংস গইজ্জে দে ইয়ানর বদলা লওয়ার হতা দূরে। নিজর জীবন্নানরে এনগরি ধ্বংস গরি ফেলদ্দে। কাল কিয়ামতর মাঠর মাঝে আল্লার হাঁছে হিসাব দিয়া ফিরত দে অত্তর মাঝে কেনগরি হিসাববান দিবে হঅ চাই? হিসাব দি ফারিবো নে হনো উগ্গা বন্দায়ে, এ রোহিঙ্গা জাতিয়ে? কিয়ামতর মাঠত যাইয়েরে যদি হিসাব দিয়া ফরে, হিসাব দি ফারিবো নে? হদুন মানুষ খ্রিস্টান অই গিয়ই, লাখর উঅরে মানুষ খ্রিস্টান অইয়ে। এ খ্রিস্টান অইয়ে দে মানুষ ইন হার জরিয়া অইয়ে? রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তু মদিনা হিজরত গইজ্জে। হিজরত গরি বাদে মক্কাত্তু গেইল দে উগ্গা সাহাবা মুশরিক অইয়ে দে, ইহুদি, খ্রিস্টান অইয়ে দে, এন্দিলা হবর আছে না? উল্টা মদিনার মাঝে যিন আছিল বেগ্গুন মুসলমান বানাই, আবার মক্কা শরীফত আছে, ফতা গরি মক্কা মাঝে বেগ্গুন মুসলমান বানাই। কিন্তু আঁরা রোহিঙ্গা কা? ফুয়াদি কলিমা ফরি মুসলমান বনি আইস্যিলাম দে মুসলমান। ক্যাম্পর জমিনর মাঝে আওনর বাদে আইজ্জা লাক ফইজ্জন্ত খ্রিস্টান অই গিয়ে দে এ রোহিঙ্গার জোয়ান অলত্তুন, মুরব্বি অলত্তুন এক্কানা গরি কোয়ালর সামত ইডা নঅর। তইলে আঁরাত্তুন যেদিনর মাঝে আঁরারে আঁরার দুশমন অলে দেশত্তুন নিয়ালাই দিয়ে, আঁরার ধন সম্পদ ঘরবাড়ি হারি লইয়ে, দিন ইয়ানরে ইয়াদ গরা ফরিবো নে? ইয়াদ গরা ফরিবো নে দে? ন ফরিবো? একে একে মাইত্তো না। ইয়াদ গরা ন ফরিবো? যে দেশত্তুন আঁরারে দুঁরা দিয়ে জুলুম গরি, হে দেশত আঁত্তু যা ন ফরিবো? আল্লাহ তাআলা এই কোরআন শরীফত হঅর, "الذين أخرجوا من ديارهم بغير حق"। আঁই ইয়ার আগত আয়াত ফইজ্জি দে, "أذن للذين" হইয়ে দে, এজাজত দিয়া গিয়ে হদ্দে জিহাদল্লা, জিহাদ গরিবল্লা, হাডাহাডি গরিবল্লা, হন্তারাল্লা হই ফারনে। যারারে নাকি হনো হক ছাড়া নাহক নিজর ঘরত্তু জুলুম গরি নিজর ফারাত্তু নিয়ালাই দি ফেলাইয়ে। আঁরারে কি হক সাথে নিয়ালাই দিয়ে দে, নাহক জুলুম গরি নিয়ালাই দিয়ে দে? নাহক জুলুম গরি ন নিয়ালাই দিয়ে দে? তইলে নাহক জুলুম গরি নিয়ালাই দিয়ে দে। আল্লাহ তাআলা যদি আঁরারে নাহক জুলুম গরি নিয়ালাই দিয়ে, তারারে জিহাদল্লা এলান দিয়ে দে, আঁরাত্তু জিহাদ গরা ফরিবো ন ফরিবো? ইনশাআল্লাহ, আঁরার হক আঁরা লইবল্লা তৈয়ার আছি নে? আঁরার বদল আঁরা লইবল্লা তৈয়ার আছি নে ইনশাআল্লাহ? মেরে মোহতরম বুজুর্গ দোস্ত, কেনগরি লইয়ুম? আরকানর জমিনত্তুন আইস্যি দে জোয়ানত্তুন, আরকানর হতা বড় গিয়ই। মেরে মোহতরম বুজুর্গ দোস্ত, আনেওয়ালা নসল যিন আছে ইনে কেনগরি ইয়াদ রাখিবো? 25 অগস্টর দিন মারি দুঁরা দিয়ে দে হতাগান। আরকানত্তু আইস্যি দে বুড়া দাড়ি ফাকি দে মুরব্বিত্তুন ফরা গিয়ই। আরকানত্তু আইস্যি দে জোয়ানত্তুন ফরা গিয়ই। আনেওয়ালা নসলত্তুন কেনে ইয়াদ থাইবো এক্কা হঅ চাই? ইয়াদ থাইবো নে? ন থাইবো। ইয়াদ থাইবল্লা আঁরাত্তুন ইয়াদর রাস্তা ইয়ান গরি দিয়া ন ফরিবো? ইনশাআল্লাহ আঁরা নিজর দেশত আবার নিজর হক ওয়াফেস লইয়েরে যাইবল্লা তৈয়ার আছি নে ইনশাআল্লাহ? চাই বেগ্গুন আত তুলি। আল্লাহ তাআলা ফত্যি জনরে কবুল গরি লউক ইনশাআল্লাহ। ইনশাআল্লাহ আঁরারে যেন্দিল্লা বর্মার টেররিস্ট জালেম সরকারে যেন্দিল্লা আঁরারে মারিয়েরে আরকানর জমিনত্তুন 25 অগস্টর মাঝে একুলে ফারা দিয়ে, আঁরা ইনশাআল্লাহ একদিন না একদিন এই বাংলাদেশর জমিনত্তুন, বাংলাদেশর রিফিউজি ক্যাম্পত্তুন যাইয়েরে, আঁরারে যেন্দিল্লা মারিয়েরে দুঁরা দিয়ে, হেন্দিল্লা মারি দুঁরা দিয়ে, আঁরা জাগা ইয়ানর মাঝে যাই আবার বসত বাড়ি গরি, ইসলামর বউটা গাড়ি ইনশাআল্লাহ আঁরা কি গরিয়ুম? আবার যাইয়েরে জিহাদ গরি দেশ ইয়ান লই ইসলামী হুকুমত গরিম ইনশাআল্লাহ। তৈয়ার আছি নে ইনশাআল্লাহ? জিহাদত যাইবল্লা তৈয়ার আছি নে? আবু জাহালরে হনে মাইজ্জে হই দে? দুয়া গুরা গুরা ফইয়ে। কি আছিল দে? ইমান আছিল দে। আঁই যাই কেনে ফারির? আঁত্তু ভুতরে ইমান কমজোর অই গিয়ে দে তাল্লা। আল্লাহ তাআলা ফত্যি জনরে বুঝিয়েরে আমল গরিবল্লা তৌফিক নসিব ফরমউক। তইলে এবার আঁর মওজুর ইক্কা যাই। আঁই দুয়া কোরআন শরীফর আয়াত ফইজ্জি, উগ্গা হাদিস ফইজ্জি। তইলে এবার পৃথিবীর বুক ইয়ানর মাঝে হনো উগ্গা মানুষ অশান্তিত থাকিতো চায় নে? হনে কিয়ে মরিয়ুম দিয়ান জানি হামাহা মরি যাইয়ুম বই, এ হতাগান জানি। জানি বাদে মরনর বাদে অশান্তিত থাইতো চায় নে? ন কা মাতির? মরি যাইয়ুম দিয়ান ফত্যি জনত্তু একিন তো, একিন। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মক্কাত্তুন মদিনা হিজরত গইজ্জে, জিহাদ গইজ্যে দে, লোয়ার টুফি মাথাত গলাই দন্দাত মরি শহীদ অইয়্যে দে, আনেওয়ালা উম্মত যেন এ পৃথিবীর বুকর মাঝে শান্তির সাথে জীবন গরি, ইমান লাভ ফাই, ইসলাম লাভ ফাই, ইসলাম মতিন চলি, দুনিয়াত শান্তির সাথে জীবন গরি ফারে উম্মত, আখেরাতত যাইয়েরে আছে অশান্তির জীবন হাডা ন ফরে, ইয়ান আল্লাহর রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এদ্দুর হষ্ট গইজ্যে দে। আল্লায়ে কুরআন শরীফত হদ্দে, আনেওয়ালা উম্মতরে আঁই দুনিয়াত খলিফা হিসাবে বানাইয়্যি, রসুলর উম্মতরে খলিফা অই থাকিবো, খলিফা বনি চলিবো, তারাত্তু অশান্তি ফেরেশানি অওয়া ন ফরিবো। হনে হদ্দে? আল্লায়ে হদ্দে। শান্তি ফত্যেক জনে তোয়ায়, অশান্তি হনিক্কা অইতো ন চায়। আল্লায়ে হদ্দে আঁই শান্তির সাথে জীবন যাপন গরাইবল্লা চাই। কিন্তু এহন শান্তিত আছি না অশান্তিত আছি? অশান্তিত আছি। অশান্তিত থাইবল্লা আল্লাহ তাআলা উগ্গা কুরআন শরীফ আয়াতর মাঝে হদ্দে, শান্তিত থাআ ফরেদ্দে অইলে কি গরিবা? بسم الله الرحمن الرحيم. إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. মেরে মুহতরম বুজুর্গ আর দোস্ত, আল্লাহ তাবারাক ওয়া তাআলা কুরআনর মাঝে ডাক দি ফরমাদ্দে, ও মর বান্দা অল, পৃথিবীর বুকর মাঝে তোঁয়ারাত্তু যদি শান্তির সাথে জীবন গড়তে মনে হদ্দে অইলে, তোঁয়ারাত্তু পৃথিবীর বুকর মাঝে যারা নাকি কলিমাতু লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ ফইজ্জো, ইতারাত্তুন ওয়ালা তাহিনু ওয়ালা তাহজানু, অশান্তি অওয়া ন ফরিবো, ফেরেশানি অওয়া ন ফরিবো। হঁত্তে অওয়া ন ফরিবো দে? ওই মানুষ যারা নাকি ক্বালু হইয়্যে, রব্বুনাল্লাহ, আল্লাহরে রব মনি মানি লইয়্যে, আল্লাহ খালেক, আল্লাহ মালেক, আল্লাহ রাজেক, সব কিচ্ছুর মালিক হন্নু আল্লাহ, এ হতাগান বিশ্বাস গইজ্যে, সুম্মাস্তাকামু, ইয়ার বাদে হতা ইয়ানর উঅরে ইস্তেকামত অটল থাইক্যে। ইস্তেকামর মানি গরেদ্দে মুফাসসিরিন হজরত অক্কলে, আঁই হন্দিল্লা অটল থাকিয়ুম দে। তইলে অটল থাকার ইস্তেকামর তফসিরর মাঝে লেখেদ্দে, আল্লাহ পাক রব্বুল আলামিনে যেদুন আহকাম দুনিয়ার মাঝে ফাটাইয়্যে, হুকুম ইন বেগ্গুন মানিয়রে চলন। ইয়ান ফরজ অইলে অক, ওয়াজিব অইলে অক, মুস্তাহাব অইলে অক। আর যেদুন নাকি মানা গইজ্যে দে জিনিস আছে, ফত্যেকগানত্তু বাঁচি থাকনর নাম অইলদে ইস্তেকামত। ইস্তেকামত হারে হঅ দে? যেদুন হুকুম গইজ্যে হিন মতিন চলা ফরিবো, যেদুন মানা গইজ্যে দে আছে, হিন বেগ্গুনত্তু কি থাআ ফরিবো? বাঁচি থাআ ফরিবো। ইয়ান হরে হঅর? আর উগ্গা আয়াতর মাঝে আল্লাহ হঅর, وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا. আল্লাহ ফরমাদ্দে, ও মর বান্দা অল, আঁই ফত্যি এক যুগে যুগে হালে হালে উগ্গা উগ্গা কি ফোঁছাইয়্যি? নবী ফোঁছাইয়্যি। আখেরি জমানার মাঝে হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তোঁয়ারার উম্মত বানাই ফোঁছাইয়্যি। এ মুহাম্মদে তোঁয়ারাল্লা যেদুন শরীয়ত আঁর ফক্কত্তু হুকুম আহকাম আইন্যে, ইন বেগ্গুনরে ফাখুযুহু, ধরো, ধরো মানি ইন মতিন চলো। ওয়ামা নাহাকুম আনহু ফান্তাহু। যেতুন রসুলে তোঁয়ারারে আঁর ফক্কত্তুন মানা গইজ্যে দে জিনিস আছে, ইন বেগ্গুনত্তুন বাঁচি থাকো। ওয়াত্তাকুল্লাহ, আল্লাহরে এক্কা ডরো। ইন্নাল্লাহা শাদীদুল ইকাব। আল্লাহ তাআলার আযাব বেশি শক্ত, আল্লাহ তাআলার আযাব বেশি দরো, আল্লাহ তাআলার আযাব সইজ্য গরি ন ফারিবা, তোঁয়ারা আল্লাহরে এক্কা ডরো। হনে হদ্দে? আল্লায়ে হদ্দে। এবার আঁত্তুন দুনিয়ার মাঝে শান্তির সাথে চলা ফরের হদ্দে অইলে, আখেরাতর ফিস্তাত যাই শান্তি ফা ফরের হদ্দে অইলে, ইস্তেকামু, আঁত্তু দ্বীনর উঅরে ইস্তেকামত থাআ ফরিবো। ইস্তেকামত কি হইয়্যি দে? যেদুন আল্লায়ে হইয়্যে দে আছে, হুকুম গইজ্যে দে বেগ্গুন মানা ফরিবো, যেদুন মানা গইজ্যে দে আছে বেগ্গুন ন গরা ফরিবো। বাইট্টাত। এবার আইয়্যি এন্তু দিয়ান জিনিস, আঁই দুয়া আয়াত ফইজ্যি, দুয়া হাদিস ফইজ্যি। এগ্গুয়া আয়াতর মাঝে এক্কান, আরেগ্গুয়া আয়াতর মাঝে আরেক্কান। এন্তু দিয়ান হইয়্যুম দে, আল্লাহ তাআলা যেদুন হুকুম গইজ্যে, আর মানা গইজ্যে দে কি? হুকুম কি গইজ্যে, মানা কি গইজ্যে? এন্দিল্লা দিয়ান হতা হই ইনশাআল্লাহ বয়ান শেষ গইজ্জুম। অনরা যারা এক্কা এক্কা জুরর, এক্কা লরি সরি বইয়্যি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. তইলে আবার আই। আল্লাহ তাআলা হুকুম গইজ্জে দে এর ভুতরে আঁরারে এক্কান হুকুম গরেদ্দে আল্লাহ তাআলা। আঁই আয়াত ন ফরি। তইলে আল্লাহ তাআলার হুকুম মাইনতো হঅর। হুকুম মানির দে এর ভুতরে এক্কান হুকুম। ইয়ান ওয়াজ ফরা হনে দিয়ে দে? সৈয়দ করিমে, সৈয়দ মামু। ওয়াজ ফরা দিয়ে দে, উগ্গা বাইচ্চা অইয়ে, এন না? বাইচ্চা অইয়ে দে, অসুখ বিসুখ ন অইবল্লা শুকুরিয়াত তাই ওয়াজ ফরাগান দিয়ে। হেতল্লা বাইচ্চার সম্পর্কে কিছু আঁই এক্কান মওজু লইয়্যি, হ্যাঁ, সম্পর্কে হতা হইয়্যুম। তইলে আল্লাহ তাআলা হদ্দে, আল্লাহ তাআলার ফায়সালা। بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. আল্লাহ কুরআন শরীফর মাঝে ডাক মারি ফরমাদ্দে, আল্লাহর ফায়সালা, ও মর বান্দা অল, পৃথিবীর বুকত মাঝে তোঁয়ারা চলদ্দে অইলে, জীবন যাপন গরিবার সমত মাঝে আঁর এবাদত গরা ফরিবো। আঁর কি গরা ফরিবো? এবাদত গরা ফরিবো। এক নম্বর, এক নম্বরর মাঝে আঁর এবাদত গরিবা। দ্বিতীয় নম্বরর মাঝে যাইয়রে, وبالوالدين إحسانا. কি নাম? এহসান। তইলে নিজর মা বাফর এহসানি গরা ফরিবো, খেদমত গরা ফরিবো। হতায়ান হনে হইয়্যে দে, হার হুকুম? কিয়র বাদে? আল্লাহর এবাদতর ফরে সাথে সাথে মা বাফর কি গরা ফরিবো? এহসানি গরা ফরিবো। অহন ফুজ্জিয়াইন দে কি মা বাফর এহসানি গরের, নে মা বাফর নাফরমানি গরের? আর মা বাফর এহসানি গইল্লে কি, মা বাফর নাফরমানি গইল্লে কি? মা বাফরত্তু ফুজ্জিয়াইন্দর উঅরে কি হক, ফুজ্জিয়াইন্দরত্তু মা বাফর উঅরে কি হক? তইলে বেশি আছে হক। এন্দিল্লা বাফ মাত্তু ফুজ্জিয়াইন্দর উঅরে হক আছে দে, হেন্দিল্লা 10আন হতা আঁই অনরারে আজিয়া যদি আল্লাহ তৌফিক দিলে বয়ান গরিয়ুম। ফুজ্জিয়াইন্দরত্তু বাফ মার উঅরে হক আছে দে, এর ভুতরত্তুন 11আন হক। বেশি আছে, হওয়ান আইন্নি দে 11আন। আল্লাহ তাআলা যদি তৌফিক দে, ইন বয়ান গরিয়ুম। এক নম্বর, আইয়্যে এবার। وبالوالدين إحسانا. আল্লাহ হদ্দে নিজর বাফ মার এহসানি গর। বাফ মার এহসানি গরিবল্লা বাফ মা ফোয়া উয়াত্তুন নেককার ওয়া ফরিবো না বদকার ওয়া ফরিবো? নেককার ওয়া ফরিবো। বাফ মার এহসানি কেন্দে গইল্লে কি অইবো দে, ন গইল্লে কি অইবো দে, এই জিনিস্সান চিনা ফরিবো না? চিনিবল্লা বাফ মার উঅরে কি দায়িত্ব আছে এবার? আই, এক নম্বর, যেত্তর মাঝে দুনিয়ার মাঝে উগ্গা বাইচ্চা আইয়্যে, দুনিয়ার মাঝে উগ্গা কি আইয়্যে? বাইচ্চা মার ফেরত্তুন আইয়্যে, নিজর বাফ মার উঅরে এক্কান হক থাকে দে, ফোয়া ইবারে আজান দঅনর বাদে এক সপ্তার ভুতরে আকিকাগান দি এক্কান ভালা চাই নাম রাখন। কি রাখন? ভালা চাই নাম রাখন। এক নম্বর। মেরে মোহতরম বুজুর্গ আর দোস্তো, এহন আই আঁরা নিজর বাইচ্চা অইলে আকিকা গরানি নাকি ঢুল বাজাই? হ্যাঁ? এম বাজানি নাকি আকিকা ধরি ওয়াজ ফরা দি? এম বাজাই দি। এন নে? মেরে মোহতরম বুজুর্গ দোস্ত, যে কি মলই সাব ডাকিয়রে নাম রাখি, নাকি অনলাইনত্তু এট্টারদ্দা বন কালার ফরিয়রে নাম রাখি? হার নাম রাখি? এহন নামদ্দে অনলাইনত আই গিয়ে দে। নামদ্দে হডে আই গিয়ে দে? অনলাইনত। হন হানে বেশি ফিল্ম মারি জানে, হন হানে বেশি নাচি জানে। কেন হইয়্যে দে? হন হানে বেশি ফিল্মর মাঝে কি গরি জানে? ফাইট টাইট গরি জানে। হন হানে ফিল্মর মাঝে আছে, হর বেশি কুলি তুলিয়রে নাচি জানে। মাইয়াফোয়া অইলে হান্নির নাম লই বাজাই থুয়াই, মরতফোয়া অইলে ও হাইন্নার নাম লই বাজাই থুয়াই। অনলাইনত্তু থুয়াই দে। অনলাইনত কি তোয়াই দে? নাম তোয়াই দে। কিন্তু আল্লাহ হদ্দে, রসুল হদ্দে, অনলাইনত নাম ন তোয়াইস, অনলাইনত্তুন নাম ন শিখাইস। নাম তোয়া ফরেদ্দে অইলে উগ্গুয়া মৌলভী সাব থাকি ভালা উগ্গুয়া ফাঁচ ওয়াক্ত নমাজ ফরে দে মৌলভী সাব ন থাকিলে, হেন্দিল্লা উগ্গুয়া মুরব্বি থাকি এক্কান ভালা গরি ইসলামী নাম তোয়া। ইসলামর কি তোয়া? নাম তোয়া। 2 লম্বর, ফোয়া ইবারে ভালা আদব আখলাক শিখ। কি শিখ? ভালা আদব আখলাক শিখ। ফোয়া যেত্তর মাঝে এক্কা এক্কা মাতি ফারে, এত্তু আব্বুরে উগ্গুয়া আংকি ফোয়া হ। কি হয় দে? এত্তু আব্বুরে উগ্গুয়া আংকি ফোয়া হ। উগ্গুয়া বাঁচু ফোয়া হ। হয় নে ন হয়? মেরে মোহতরম বুজুর্গ আর দোস্ত, আল্লাহর রসুল হদ্দে, যেত্তর মাঝে ফোয়া দুনিয়ার মাঝে আইবো এক্কান ভালা নাম রাখনর বাদে, তুঁই দাসে আইচ্ছা ভালা আখলাক শিখাইবা। আদব আখলাক, ভালা আখলাক শিখাইবা। হ লম্বর গিয়ে? 2 নম্বর। বাইট্টা বাইট্টা হইয়ুম দে, টাইম বেশি অই গিয়ে তাল্লা। 3 নম্বরর মাঝে যাইয়রে দিনি তালিম, দিনি শিক্ষা দিবা, দিনি তরবিয়ত দিবা। এহন কি আঁরা দিনি তরবিয়ত দি নিহি, দিনি শিক্ষা দির নিকি দুনিয়ার শিক্ষা দির? মরতফোয়া, মাইয়াফোয়া যেত্তর মাঝে 2-3 বছর অয় মাত ফুড়ে, ইস্কুলর হইল্লা ওয়ালই ইস্কুলত দে ফড়াই নিকি সিয়ারা লই মক্তবত দে ফড়াই? আগে হড়ে দে ফড়াই? মক্তবর মৌলভীরে আইয়েরে হদ্দে, হুজুর, আঁর যার ফারা 7টা বাজে চুক্কি দি ফেলাইবা। কিয়া? 7:30টা বাজে প্রাইভেটত যা ফরিবো, 9টা বাজে আই ইস্কুলত যা ফরিবো। রসুলে কি ইস্কুলত দে ফড়াইতো হইয়ে, নাকি মাদ্রাসাত দে ফড়াইতো হইয়ে? আল্লাহর রসুল হদ্দে, তোঁয়াত্তু যদি বাইচ্চা উগ্গুয়া অইয়ে দে অইলে, ইবারে ভালা আখলাক শিখাইবা, সাথে সাথে দিনি ইসলামর তালিম দিবা, তরবিয়ত দিবা। হ লম্বর গিয়ে? 3 লম্বর। এরে হতা লম্বা লম্বা আছে, সময় নাই দে। 4 লম্বরর মাঝে যাইয়রে হদ্দে, ফোয়া যেত্তর মাঝে নরইন্না মিক্কা অইবো, ফোয়া ইবারে দাসে এবাদতর মিক্কা আদত ঢালিবা, নমাজর মিক্কা আদত ঢালিবা। 4 লম্বরর মাঝে ফোয়া ইবারে নমাজর আদত বানাইবা, নমাজর আদতর সাথে সাথে অইন্য ভালা হামর আদত ঢালিবা। কি গরিবা? অইন্য ভালা হামর আদত ঢালিবা। তই ভালা হামর আদত ঢালদ্দে অইলে ফোয়া ইবা তোঁয়ার লই কি গরিবো? ভালা তাল্লুকাত গরিবো। ভালা আখলাক, দিনি তালিম শিক্ষা দিতো হইয়ে দে। আল্লামা কাকি রহমতুল্লাহি আলাইহি বড় বুজুর্গ। কি? বড় বুজুর্গ। ইবা এতে আল্লামা কাকি অইতো ন। ইবার নাম্মান আঁত্তু ফরা গিয়ে। কাকি রহমতুল্লাহি আলাইহি যিয়ান কাকি হইয়ে ইয়ান ইবার অইলদে এক্কান লকব। কাকি হদ্দে রুটিরে। কি? রুটি। ইবা অইলদে হিন্দি ভাষা। উর্দুর মাঝে রুটিরে রুটি হ, হিন্দি ভাষার মাঝে কাকি হ। ইয়ানর এক্কান ঘটনা আছে। আল্লামা কাকি রহমতুল্লাহি আলাইহি যেত্তর মাঝে দুনিয়ার মাঝে নিজর মার ফেডত্তুন অইয়ে, এতক্ষণর মাঝে মা বাপ দুনোজনে মশওয়ারা গরেদ্দে, ফোয়া দে দুনিয়ার মাঝে আইস্যে, ফোয়ারে কেনগরি দিনি শিক্ষা শিখাইয়ুম, কেনি আল্লাহর রাস্তা, আল্লাহর ফথ দেহাইয়ুম, হেদায়েতর রাস্তা দেহাইয়ুম, দুনোজনে মশওয়ারা গরের, সল্লা বিবেচনা গরের। এতক্ষণর মাঝে বউ জামাই বাপ মা দুনোজনে মশওয়ারা গরিয়েরে হদ্দে, ফোয়া যেত্তর মাঝে 2 বছর ফুরাই যাইবো, এক্কা এক্কা হাঁডি ফারিবো। হেতক্ষণর মাঝে সিয়ারা লই হড়ে দে ফাড়াইয়ুম, মক্তবত দে ফাড়াইয়ুম। হড়ে দে ফাড়াইয়ুম, মক্তবত দে ফাড়াইয়ুম। মা দিনদার অওয়া ফরে আসলর মাঝে। মা কি অওয়া ফরে? দিনদার অওয়া ফরে। মায়ে মক্তবত দি ফাড়াইবার সময় এক্কান চালাকি আইডিয়া গইজ্জে দে। ফোয়া মক্তবত্তু আছে ছুটকি দিয়রে আইবার আগে আগে মায়ে ভাত্তুন বানিয়রে আসমালির মাঝে দে গলাইয়েরে। হড়ে গলাইয়েরে? আসমালিত গলাইয়েরে। গলাইয়েরে, হন্নাত গলাইয়েরে? ফোয়া আয় মাত্তর যে আসমালির মাঝে সিয়ারা এরিবো, এই আসমালির মাঝে গলাইয়েরে, সিয়ারা এরিবার সময় থালার মাঝে ভাত দেখিলে মাত্তর ভাত ইন লই হা, ইন লইয়েরে কি গরে হা। ইয়ার আগে বাপ মায়ে শিখাই দিয়ে দে, ফুত, ঘরর মাঝে আই মাত্তু যেত্তত ভাত মাইগ্যে, মায়ে হদ্দে রিজিকর মালিক আল্লাহ, হাবাইয়ার মালিক আল্লাহ। অ ফুত, আঁত্তু ভাত ন বাকিস, আজিয়াত্তুন লতি তুই মক্তবত আই মাত্তর হবি দে, ও আল্লাহ, আঁরে আঁর মায়ে মক্তবত দে ফাড়াইল দে, আর তোর দিন শিক্ষা গইত্তো গেইলাম দে হুজুরত্তুন, সিয়ারা ফইত্তো গেইলাম দে মক্তবত্তুন আইয়েদ্দে আঁত্তু ভুল লাইগ্যে, তুই আল্লাহ হানা ফাডা। এন হই আল্লাত্তু মাগদ্দে অইলে আল্লায়ে তোল্লা হানা ফাডাইবো। এই আল্লায়ে তোল্লা কি ফাডাইবো? হানা ফাডাইবো। শিক্ষা ইয়ান দিয়ে। ইয়ান যেহন দিয়ে আলাফত্তিন আইমত্তর সিঁয়ারা ওয়া বুকত লই আল্লার হাঁছে কি গরে? মাগে। মাগিতে মাগিতে যারগই, আইজ্জা, ফরু, তস্যু অইতে অইতে হদ্দিন অই গিয়ই। একদিন না যাতে মাত্তু এক্কান হামে যা ফরের। হামে যাবার সময় মায়ে ফত্তিন ভাত আইত্তো দে, ভাতর টান নাই। খিয়াল ফরাই গিয়ই। অহন মাত্তু চিন্তাত ফরি গিয়ই। মায়ে হদ্দে কেন অইবো? আঁই ভাত আইত নঅ, ফোয়ায় ভাত হড়ে ফাইবো? আইজ্জা দে আঁর ফুরা বছর টিঁয়ার, 1 বছর, 2 বছর, 3 বছর, 4 বছর, 5 বছরর মেহনত দে ফুরা কি অই যাইবোই? বরবাদ অই যাইবোই। ও আল্লাহ, মুই কেনগরি ফোয়া ইবারে বানাইম আবার? মুই দে জুঠা ঝরি যাইম বই, মায়ে হরে উডে চিন্তা গরের। ও ফোয়া ফত্তিদিন যেন্দিল্লা আইমত্তর মাগে আল্লাত্তুন, এন্দিল্লা অদে আইমত্তর আল্লারে হদ্দে, ও আল্লাহ, আঁর মায়ে আঁরে মক্তবত দে ফাড়াইল, মক্তবত্তু ফন্না ফরি তোর দিন শিক্ষা গরি আইয়ুম দে, মত্তু বুল্লাইগ্গে মল্লা খানা দে ফাড়া। এন হই মাগি, যেত্তর মাঝে আসমানির দরজা খুলিয়রে, আসমানির মাঝে সিঁয়ারা ইত্তো চার, এতক্ষণর মাঝে চাদ্দে রুটি লই আলুয়া লইয়রে সুন্দর গরি রাইক্কা আছে। হড়ে, হন্তু দে ফাড়াইয়ে দে? এন্তু এদ্দক হাইয়ে, আর এদ্দক মাল্লা রাইক্কে। মা দুঁরি দুঁরি আই, ফোয়াল্লা ভাত রানিবল্লা কি গরের? তৈয়ারি গরের। ফোয়া বাক উইন হাইয়েরে হালুয়া হাই রুটি হাই ঘুম গিয়ে। এতক্ষণ মা যেত্তর মাঝে আইতে ফোয়া টান ফাইয়ে। ফোয়ায় হদ্দে, ও মা, আজিয়া হদে ভাত নঅ দে ফাড়ে আল্লারত্তুন, আজিয়া আলু অদ্দা রুটি দি ফাড়াইয়ে দে, আইয়ো না বুলি হই মারে লই যাই দেহাইয়ে। মাত্তু দিলত এক্কানা গরি শান্তি আইস্যে। দেহাই মাল্লা এদ্দক রাইক্কে, ফোয়ায় এদ্দক হাইয়ে। হদ্দে, ও মা, আজিয়ার হানা লই ইয়ার আগে এতদিন হাইলাম দে হানা ইন লই বেশি বেশ কম অই গিয়ে। এতদিন হাইল দিন আসলে হার হানা, মার রান্দা হানা। আইজ্জা হাইয়ে দিন কে, ডাইরেক্ট আল্লারত্তু আসমানত্তু দি ফাড়াইয়ে দে হানা। মেরে মোহতরম বুজুর্গ আর দোস্তো, যেত্তর মাঝে মায়ে তালিম, শুদ্ধ তালিম দিয়ে, দিনর তালিম দিয়ে, ফোয়া ইবাত্তু আল্লার উঅরে একিন আগিয়ই, আল্লার উঅরে একিন অনর বাদে যেত্তর মাঝে আল্লাত্তু মাইগ্গে, ভাত নঅ থাকনর বাওজুদ আল্লাহ তাআলা ডাইরেক্ট গাইবি হানা হাবাইয়ে কি না নঅ হাবা? ফোয়া ইবা মা বাফর এক্কা ফরমাবরদার অইবো নে বেশি ফরমাবরদার অইবো? এই আল্লামা কাকি রহমতুল্লাহ আলাই বেশি বড় আলেম অইয়ে, বেশি বড় বুজুর্গ অইয়ে, বেশি বড় দায়ী বনে, হার জরিয়া বইন্যে? মার জরিয়া। মেশিন কি আছিল দে? ঠিক আছিল, মেশিন কি আছিল দে? মেরে মোহতরম বুজুর্গ দোস্ত, মেসাল দিলে বুঝা যা। ধান চইত্তো গিয়ে মেশিনত। হড়ে? মেশিনত। মেশিনর ফন্দুরার মাঝে ধান্নুন কি দি? ঢালি দি। ঢালি দিয়রে মালুম যিবা সিবা যদি তক্কইত্তা মক্কইত্তা অদ্দে অইলে, কুদুক্কারা অদ্দে অইলে, চইল গম নিয়লিবো নে ভাঙা নিয়লিবো? ভাঙা নিয়লিবো। যদি বুতামিক্কা অদ্দে অইলে আড়ালা নিয়লিবো। যদি মালুম গম অদ্দে অইলে কি নিয়লিবো? গম নিয়লিবো। মেরে মোহতরম বুজুর্গ দোস্ত, মা হদ্দে ইবা ফোয়াইন্দর মেশিন। যদি মা গম অইয়ে দে অইলে ফেডি ইবাত্তুন ভালা ফোয়াইন নিয়লিবো। যদি মা হারাফ অইয়ে দে অইলে ফেডি ইবাত্তুন হনত্তুন ভালা ফোয়াইন নিয়লিতো নঅ। কি ফোয়াইন নিয়লিতো নঅ? ভালা ফোয়াইন নিয়লিতো নঅ। আঁই হ লম্বর গেলাম দে ফইলা? হ্যাঁ? 4 লম্বর? হ্যাঁ। মনত আছে, মনত রাখা ফরিবো। এবার আইয়ি 5 লম্বর। তইলে ফোয়াইন্দরে দিনি শিক্ষা দিয়া ফরিবো, ভালা তরবিয়ত দিয়া ফরিবো, ভালা আখলাক শিখা ফরিবো, এক্কান ভালা নাম রাখা ফরিবো, বাপ মার উঅরে হক। 5 নম্বরর মাঝে ফুজ্জিয়াইন্দরে হালাল রিজিক হাবা ফরিবো। কি হাবা ফরিবো? হালাল রিজিক হাইয়রে, হালাল রিজিক হাবা হাবাই ফরওয়ারিশ গরা ফরিবো, ফালা ফরিবো। এহন আঁরা কি হালালি হানা হাবার নাকি হারামি হানা হাবার? হ্যাঁ? এক্কা হইয়্যে না? টিঁয়া ফইসা এক্কা হম অইলে মত্তর এত তারারে ফোন গরি, বদ্দ, মাল তালাইবার আছে না? এক্কা ফানি যা ফারি নি চাই না বাজি। হয় নে নঅ হর? হারাম না হালাল? নগা মাতর, হারাম না হালাল? لا يدخل الجنة جسد غذي بالحرام। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসে পাকর মাঝে ফরমাদ্দে, যে উম্মতে, আঁর উম্মতর ভুতরত্তু যেহনে কি যদি এক লুমহা হারামি হাইয়রে এক টুকরা গুস্ত বারাইয়ে দে অইলে, لا يدخل الجنة جسد, এ গা ইয়ান হনদিন জন্নতত যাই ন ফারিবো। তই এন্দিল্লা হারামি হানা হাইয়রে ফুয়াইন বিয়ার দিন গম বনিবো, হারাফ বনিবো? হ্যাঁ? এবার আই 6 লম্বরর মাঝে যাইয়েরে মুনাসেব হানা, ভালা ফুশাক, থাকিবল্লা রেহায়েশ, ভালা ঘর, হেন্দিল্লা গরি এক্কান জাগার মাঝে ফরওয়ারিশ গরা ফরিবো। 7 লম্বরর মাঝে যাইয়েরে শফকতর দা মুহাব্বতর সাথে পেশ আ ফরিবো। ইয়ানি ফুয়াইন জোয়াইন্দর লইয়েরে আদর মুহাব্বতর কালাম, আদর মুহাব্বতর উড়ুক বুড়ুক গরা ফরিবো। ইয়াকা, এরে উবার ডলিওয়া। হন্নুয়া? One S bed. কি bed? One S bed. হ হাজার আরাইয়ে? 10,000। হ হাজার আরাইয়ে? 20,000। হ হাজার আরাইয়ে? 50,000। মাথার ঠুন। এরে আরো উবা টাইন্নে। ফুয়া নাওয়া। কি অই গিয়ে দে? এই 10 বেডা, 200 টিঁয়া লই যাই দে, ফুয়ানা লিয়া গই। কি বলে? ফুয়ানা। ফুয়ানা মানে কি চিনো না? গাঁজা, গাঁজা। সিগারেটর মাঝে এদ্দক ঢালি ফেলাই ভরি, টান উগ্গা মাইজ্জে মতো চোখ মুল্লা লই গিয়ে। যেত্তর মাঝে ঘরর মাঝে আইস্যে আব্বু বুলি হই ডাক দিয়ে ফুয়ায়ে, এই বেডা, যা, অসতর ফুয়া অসত। মাইজ্জে ডাক। ফুয়ার জীবনর মাঝে মন তো আইবো না বাপ ডাকিবল্লা? ন আইবো তো? তইলে রসুল হদ্দে হাদিসর মাঝে, আল্লাহ হদ্দে কুরআনর মাঝে, ফুয়াইন্দর লইয়েরে শফকতর দা মুহাব্বতর সাথে আসা যাওয়া গরো। ফুয়াইন্দর মুত আইলে আদর মুহাব্বতর সাথে আইবা। যেন্দিল্লা তুঁই গুরা হলে তুঁয়ার ফুয়াইন্দরে আদর মুহাব্বতর সাথে ফরিবা। তুঁই যদি বুড়া অইলে তুঁয়ারেও তুঁয়ার ফুয়াইন্দে এন্দিল্লা আদর মুহাব্বতর সাথে ইজ্জত সম্মান গরিবো। 8 লম্বর, ফুজ্জিয়াইন্দর ভুতরে আদল অদ্দা মুসাওয়াত বরাবর গরা ফরিবো। কি গরা ফরিবো? বরাবর গরা ফরিবো। এহন কা যিবা মাদ্রাসাত যা, হিতারে 50 টিঁয়া। যিবা ইস্কুলত যা, ইতারে 100, 500। উতারে 100 টিঁয়া দে দে এক সাপ্তার হরস, ইতারে এক সাপ্তাল্লা দে দে 1000 টিঁয়া হরস। আদল অইয়ে নে? ইনসাফ অইয়ে নে? মেরে মোহতরম বুজুর্গ আর দোস্ত, ফুয়া উগ্গুয়া এক্কা বেশ হামা, আর উগ্গুয়া এক্কা হম হামা। এক্কা বেশ মিক্কা হামা দি তারে মাছর হল্লা ডঁর উগ্গুয়া দে, হম মিক্কা হানা দি তারে লেসর মাথাইন্না গান দে, ইনসাফ অইয়ে নে? মেরে মোহতরম বুজুর্গ দোস্ত, আমদনির মাঝে বেশ কম দিরি, বয়সত তো বেশ কম। কিন্তু আল্লাহ তাআলা দে তুঁয়ারে আমদনি বেশ কম অইলে ফুয়াইন্দরে হানা লোয়াত ইনসাফর মাঝে বেশ কম গরিবল্লা ন হ। বইয়ো, বেশি ন গইজ্জুম আর। তইলে আদল গরা ফরিবো, মুসাওয়াত। 9 লম্বর, ভালা উমরর মাঝে যাইয়রে, ভালা বয়সর মাঝে যাইয়রে উগ্গুয়া নেকা গরা ফরিবো। কি গরা ফরিবো? নেকা গরা ফরিবো। নেকা গরিবার সাথে এক্কা চাই চিতি গরা ফরিবো। উমরও চা ফরিবো। ফুয়া এক্কা হস্য অক, হস্য অক অইয়ে 30 বছর ফইয্যন্ত রাই দে অইলে কেলা গাছর গুরা গুরা বেগ্গুন ফুয়াইন ন অইবো? 30 বছর ফইয্যন্ত রাখি দে অইলে, অন্তু যদি 12 বছর ন অইতে বিয়া গরাই দে অইলে, ঘরর মাঝে কেরাং হালাবত ধরিবো নে? ন ধরিবো। 12 বছর তো ন, 30 বছর ন, 15, 16 বছর, 18 বছরর ভুতরে ভুতরে বিয়া গরাই ফেলো। ভালা উমর, 20 ফুরাইতে ফুরাইতে বিয়া গরো। কিয়া? বেশি সরা হালে বিয়া গইল্লে আবার মরতফুয়াইন কি জানিবো? 12 বছর অইলে, 13 বছর অইলে কি জানিবো? 13 বছর। এক্কান ভালা উমর চাই, নেকার ওক্ত চাই, সময় চাই, এক্কে নেকা গরো। ও 20 ফুরা ফান, 30 ফুরা ফান বই ন থাইক্কো। আবার মলইত আছে, ভালা উমর চাই বিয়া গরে দে, 10 বছরর মাঝে বউ আনি ন দিয়ো। কেরাং হাল ন তুইল্লো। উমর চাই, ফুয়ার হালত চাই, ভালা উমরর মাঝে যাইয়েরে ফুয়াবারে কি দিবা? নেকা দিবা। কিন্তু নেকা গরাইবার সময় চাই চিতি গরিবা। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, تنكح المرأة لأربع। মাইয়াফুয়াইন নেকা গরিবার সময় চাইরগান জিনিস চা যা। হওয়ার জিনিস? এক নম্বর মাঝে লিমালিহা, ইবার মাল চাআ যা। দুই নম্বর মালে ওয়ালি হাসাবিহা, ওয়ালি নাসাবিহা, ইবার হাসব নসব চাআ যা। তিন নম্বর মাঝে ওয়ালি জামালিহা, ইবার সৌন্দর্য চাআ যা। চাইর নম্বর মাঝে যাইয়েরে ওয়ালি দিনিহা। চাইর নম্বর মাঝে যাইয়েরে ইবার দিন চাআ দে। ফইলা কি চাআ? মাল। ইয়ার বাদে হাসব নসব। ইয়ার বাদে ইবার সুন্দর। ইয়ার বাদে যাই দিন চাআ দে। রসুল ফরমাদ্দে হাসব নসব চাইলে চঅ, মাল চাইলে চঅ গই, হ্যাঁ? সুন্দর চাইলে চঅ গই। তিনিয়ান আছে, কিন্তু যদি দিন নাই দে অইলে ইবারে কি ন গইজ্জো? ফাজফর বিজাতিদ দিন। রসুল ফরমাদ্দে তুঁই দিন আছে দে অইলে ইবার লই কি অই যো গই? রাজি অই যো গই। দিন আছে দে অইলে ইবার লই কি অই যো গই? রাজি অই যো গই, হিবারে বিয়া গরো। অ তিন্নান ন থক, অসুবিধা নাই। কিন্তু দিন আছে, হিবার লই কি গরিবা? রাজি অইবা, হিবারে বিয়া গরিবা। তইলে ফুয়াইন্তরে বিয়া গরা ফইত্তো, দিনদার চাই কি গরা ফরিবো? ও হইলাম দে মেশিন ঠিক অইলে বাদ বাকি ধান চইল কি ন অইবো? বরাবর ন অইবো। মেশিন ঠিক ন অইলে চইল কি অইবো? খারাপ অইবো। হ নম্বর কি দিয়া? 9 নম্বর। 10 নম্বর মাঝে যাই দুনিয়াবি তালিমর দা দুনিয়াবি হুনর শিখাইবা। দুনিয়ার এলমর হতার দা দুনিয়ার হাজ হারবারর হতা হ নম্বরত আইয়েরে হইয়্যে দে? 10 নম্বরত। হ নম্বরত? 10 নম্বরত। এ 10আন বাপ-মারত্তুন ফুয়াইন্তে ফাদে হক। হাত্তুন? বাপ-মারত্তুন ফুয়াইন্তে ফাদে। বাপ-মারত্তুন ফুয়াইন্তরে ইন গরা ফরিবো দিয়া। হৱান হইয়্যি? 10আন। ইন মনত রাখিবা। ইয়ার ফরে যাই, ইন তো বেগ্গুন বাপ-মায়ে গরিবো। যেত্তর মাঝে বাপ-মা বুড়া অই যাইবোই, ফুয়াইন্তর উঅরে কি হক আইয়্যে? এবার আইয়্যি। আল্লায়ে কি হইয়্যে? وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। আল্লাহ হদ্দে, পৃথিবীর বুকর মাঝে শান্তির জীবন গইত্তো মনে হদ্দে অইলে, আহেরাতত আই শান্তি ফাইতো মনে হদ্দে অইলে, استقاموا, এস্তেকামত থাকা ফরিবো। হেডে এক্কান কি হইয়্যি আঁই? আল্লাহর এবাদত, আল্লাহর হুকুম মানা ফরেদ্দে এর ভিতরে। দ্বিতীয় নম্বর মাঝে মা-বাবার এহসানি, মা-বাবার কি? এহসানি। এ মা-বাবার এহসানি গরা ফরিবো, কেনগরি গরিবো? হৱান হক আছে ফুয়াইন্তর উঅরে? এক নম্বর মাঝে এরে হদ্দে মা-বাবার এতাআত গরা ফরিবো। মা-বাবার কি গরা ফরিবো? এতাআত গরা ফরিবো। হন্দিল্লা এতাআত গরিবা? আল্লায়ে হই দের, وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما। তুঁই তো জুয়ান অই গিয়ো গই, তোঁয়ার বাপ-মা দুনোজনত্তু হনো একজন যদি আছে দে অথবা দুনোজন আছে দে, এ দুনোজন যেত্তর মাঝে বুড়া হালতত ফরি যাইবোই, এ দুনোজন যেত্তর মাঝে বুড়া অই যাইবোই, অথবা দুনোজনত্তু হনো একজন আছে, ইবা যদি বুড়া হালতত ফরি লব ফাইয়্যো দে অইলে, فلا تقل لهما أف। তুঁই বাপ-মারে উফ হোয়া ফরে দেন্দিল্লা গলফজ শব্দ ন হইবা। অথবা বাপ-মায়ে হনো এক্কান হতা হইয়্যে দে ইয়ানর মাঝে তুঁই উফ ন হইবা। দুই তফসির। এক্কান কি? বাপ-মারে এন্দিল্লা আচর ব্যবহার, এন্দিল্লা গরি হতা ন হইবা, যে হতার জরিয়া বাপ-মাত্তু উফ হইয়েরে শব্দ নিয়লে। দুই নম্বর মাঝে যাই, এন হতা ন হইবা, তোঁয়ার বাপ-মায়ে হনো এক্কান হতা হই দিলে তুঁই উফ গরি ন উড়িবা। তইলে এক নম্বর বাপ-মার এতাআত গরা ফরিবো। বাপ-মার এতাআত হন্দিল্লা? মাসিয়তর এলাওয়া। মাসিয়ত মানি لا طاعة لمخلوق في معصية الخالق، أو كما قال النبي صلى الله عليه وسلم। রসুল ফরমাদ্দে, আল্লাহর বিধানর উল্টা, আল্লায়ে হইয়্যে দিয়ার উল্টা, যদি তোঁয়ার মাসিয়তর মাঝে তোঁয়ার উস্তাদে হঅ, তোঁয়ার বাপ-মায়ে হঅ, তোঁয়ার মাঝিয়ে হঅ, তোঁয়ার হেড মাঝিয়ে হঅ, চেয়ারম্যানে হঅ, কমান্ডারে হঅ, যে হইবো হউক গই, لا طاعة لمخلوق في معصية الخالق। খালেকর নাফরমানি অদে, আল্লাহর নাফরমানি অদে এন্দিল্লা যদি হুকুম গইজ্জে দে অইলে মানা ন ফরিবো। কি গরা ন ফরিবো? মানা ন ফরিবো। হতায়ান হনে হইয়্যে দে? রসুলে। আল্লায়ে হইয়্যে। আর উগ্গা আয়াতত হই দি, আল্লায়ে কোরআন শরীফত হঅ দে। ইয়া হ নম্বর গিয়ে? 1 নম্বর। 2 নম্বরর মাঝে এই মা বাফর সাথে হুসনে সুলুক গরা ফরিবো, ভালা তাল্লুকাত গরা ফরিবো, হতাবার্তা হইতে নরমির সাথে হোয়া ফরিবো, ভালা আখলাকর সাথে বাফ মার মুনতু আঁডা ফরিবো, চলা ফরিবো। হ নম্বর? 2 নম্বর। 3 নম্বরর মাঝে যাইয়েরে আদব এহতেরামর সাথে হতা হোয়া ফরিবো। আবা, তুঁই কিচ্ছু হাইবা নে? কিচ্ছু হনো তোঁয়াত্তু জরুরত আছে নে? তাইলে আঁরে হঅ, আঁই বাজারত যাই আনি দির, আনি দি ফারিফান, আনি ফারিফান। আব্বাত্তু অসুখ আছে নে? আম্মা, তোঁয়াত্তু অসুখ আছে নে? অসুখ ন থাইলে আঁই বাজারত যাইর অসুখ আনিবল্লা, কি কি নেই না আঁরে দঅ। ইয়া তক দে এন্দিল্লা গরি নরম সরম গরি হইয়্যুম। ফোয়া যেত্তর মাঝে বাজারত যার, বাফে হদ্দে, ও ফুত, মত্তু আইজ্জা 3 দিন অদ্দে অসুখ ফুরাই গিয়ে দে। মুই ফেশাব গরি ন ফারুমর, বারে যাই ন ফারুমর, মল্লা এক্কান দাবাই আনিস। এনে হয়তো কি হইয়ে? বেশি হতা তত্তু। সাত্তার মাথা মাথা দাবাই ফুরাই যাগই হদে। এত টিঁয়া ফাইয়ুম হডাই? আঁই টিঁয়ার তুজালো বেশি নে? মেরে মোহতরম বুজুর্গানে দোস্ত, فلا تقل لهما أف ولا تنهرهما। উফ লফজ ন হবি দে ন হবি, তোর বাফ মারে ন ঝাড়াবি। وقل لهما قولا كريما। বাফ মার লইরে ভালা ভালা হতা হবি, নরম নরম হতা হবি। হনে হদ্দে? রসুলে হদ্দে, আঁই হইদ্দে ন আবার। আল্লায়ে হদ্দে, আঁই হইদ্দে ন আবার। আবার মৌলভী জালালে এন্দিলা হইয়ে হইবা চাইয়ো। ইন হার হতা হইদ্দে আঁই? আল্লায়ে হইয়ে they in হইদ্দে, রসুলে হইয়ে they in হইদ্দে। তইলে ولا تنهرهما, বাফ মারে ন ঝাড়াইয়ো। বাফ মাত্তু উফ নিয়লে দে এন্দিল্লা হতা ন হইয়ো। ইয়ার ফরে যাই, হ নম্বর গিয়ে? 3 নম্বর। 4 নম্বরর মাঝে বাফ মার খেদমত গরিবা। কি খেদমত গইত্তাম? বাফ মার খেদমত। বাআরে যাই ন ফারের ধরি বাআরে লই যাইবা, হঅর ধুই ন ফারের হঅর ধুই দিবা। যেত ধরনর খেদমত আছে বেগ্গুন গরিবা। মেরে মোহতরম বুজুর্গ দোস্ত, ও জোয়ান ভাই, আজিয়া মা বাফ ঘরত আছে দে বুঝি ফারদ্দে। خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیک نام۔ عمر بھر تو میرے خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو شل بسی۔ عمر بھر تو میرے خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو شل بسی۔ ও জোয়ান ভাই, আজিয়া মায়ে রাইতর 10টা বাজে মাত্র কল মারের। এত ঘন ঘন কা কল মারের বুলি হই মোবাইলর নম্বর ব্ল্যাকলিস্ট দিয়ো দে জোয়ান। যেত্তর মাঝে মা দুনিয়াত্তুন রেহলত ফরমাই যাইবই, আর তোরে বেরক্ত গরিবল্লা মানুষ লঅত ন ফাবি, তুই যদি হনক্কান মুসিবতত ফইজ্জস দে অইলে কল মারিবল্লা আর লঅত ন ফাবি। ঘরত গলি বাসত যদি এক শায়েরে ফরমাদ্দে, বাফ মা যেহেন মরি গিয়ে ঘরত যাই, ও মা, মুই আইস্যুম দে, মোর এক্কান দরওয়াজাগান খুলি দে না। হেন যেত্তর মাঝে হইয়ে মার আবাজ ন ফার। আল্লাহর আরেফ এক্কুনে ফরমাদ্দে, عمر بھر تو میرے خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو شل بسی۔ ও মা, গুরা হালর দি মুই তোরে মুতি দিলুম, হাগি দিলুম। হনদিন তুই মোরে বর ন গইল্লি। মুই ঘুম যাইবল্লা বুলি তুই বিছাত থাকি, তুই মায়ে মোরে সিনার উঅরে রাখিয়রে ঘুম নিয়ে দে মা। আজিয়া ঘরত আইয়রে তোর মাত ন ফুনর দে, মত্তু গম ন লাদ্দে, অশান্তি লাদ্দে বুলি হই সের ফরি হাঁদের। عمر بھر تو میرے خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو شل بسی۔ ও মা, তুই দুনিয়াত্তুন ফুরাই গিয়স গই, তোর খেদমত গরিবল্লা মুই বুলাত হরাবাম, তোর জীবনান দে তুই মোরে খেদমত গরিবল্লা, খেদমত গরি গরি ফুরাই ফেলাইয়স। আইজ্জা মুই খেদমত গরার টাইম আছে, তুই দুনিয়াত্তুন গিয়স গই, মুই তোরে হডে লঅ ফাইম। মেরে মোহতরম বুজুর্গান দোস্ত, আল্লাহ কোরআন শরীফর মাঝে ডাক দি ফরমাদ্দে, فلا تقل لهما أف ولا تنهرهما। মেরে মোহতরম বুজুর্গান দোস্ত, দুনিয়ার মাঝে যেন্দিলা ঝড় বয়ার আইবো আইয়ো গই, তুয়ান আইবো আইয়ো গই। হনদিন নিজর মায়ে নিজর ফোয়ারে ফেলাই ন যাগই। জানে? অইন ধইজ্জিল দে অত্তর মাঝে। আঁত্তু ফোয়া এহন ডঁর যিবা আছে, হিবা মাধ্যমিক অইয়ে দে। মায়ে কেচ্ছু নইলে তো আরো হদ্দে, "ও উনাইসাবির বাপ, এক্কা ফোয়া উয়া লই যঅ গই।" এদুন ঘরর মাঝে যিন আছে, সোনা চাঁদি আছে, ইনর হনো হতা নাই। আগে কিয়র হতা হইয়ে? ফোয়ার হতা। মেরে মোহতরম বুজুর্গ দোস্ত, মা হদ্দে ইবা এত বড় ধন, বাপ হদ্দে ইবা এত বড় ধন। ইত্তার ন বুঝিবা, যেত্তে বাপ ফুরাই যাইবোই, যেত্তে মা ফুরাই যাইবোই, এত্তে বুঝি ফারিবা। এতল্লা 4 লম্বরর মাঝে মা বাফর কি গরিবা? খেদমত গরিবা। 5 লম্বরর মাঝে মা বাফর যত ধরনর জরুরিয়াত আছে, ইন ফুরা গরিবা। হিন কি গরিবা? ফুরা গরিবা। 6 নম্বরর মাঝে যাইয়রে মা বাফর সামনে আওয়াজরে নিচা গরিয়রে হতা হইবা, আওয়াজ ডঁর গরি হতা ন হইবা। ইন হনে হদ্দে হতা? আল্লাহ, আল্লাহর রসুলে হদ্দে, আঁই হইদ্দে ন বাজি। মনে রাইক্কো। 7 নম্বরর মাঝে যাইয়রে বাপ মাত্তুন তকলিফ অদ্দা, দুখ ফোঁছে দে, ইজা ফোঁছে দে, হেন্দিল্লা হনো হতা ন হইবা, হনো চিজ ন আনিবা। বাপ মারে হষ্ট ন দিবা, তকলিফ ইজা ন দিবা। 8 নম্বরর মাঝে যাইয়রে বুড়া হালতর মাঝে যেত্তর মাঝে ফোঁছিবো, এতক্ষণর মাঝে তোঁয়াত্তুন নেগাদাস্ত, তোঁয়ার নজররে তোঁয়াত্তুন সব সময় খেয়াল রাকা ফরিবো, আঁর মা বাপ দুনিজন বুড়া, আঁর মা বাপ চলি ন ফারে, এন হইরে তোঁয়াত্তু হেফাজতর দৃষ্টির নজরে 24 ঘন্টা তোঁয়াত্তু বাপ মার খেয়াল রাকা ফরিবো। 9 নম্বরর মাঝে যাইয়রে, যদি মা বাপ দুনিয়াত্তুন ফুরাই গিয়ে দে অইলে, মা বাফল্লা ইস্তেগফার দোয়া গরা ফরিবো। وقل رب ارحمهما كما ربياني صغيرا। কি গরিবা? মা বাফল্লা দোয়া গরিবা। কেঁহ গরিবা? ও আল্লাহ, তুঁই আঁর বাপ মারে রহম গর, করম গর, মুহাব্বত গর। যেন্দিলা নিকি আঁর মা বাফে আঁরে গুরা থাইতে মুহাব্বত গইজ্জিল, দয়া গইজ্জিল, রহম গইজ্জিল। وقل رب ارحمهما كما ربياني صغيرا। আঁই গুরা থাইতে আঁর মা বাফে আঁরে যেন্দিল্লা কি গইজ্জিল, রহম গরি, দয়া গরি, মুহাব্বত গরি, আদর গইজ্জিল, তুঁই আঁর মা বাফরেও এন্দিল্লা মুহাব্বত গরো, রহম গরো, করম গরো, এন হইয়রে দোয়া গরিবা। হনে হদ্দে? আল্লায়ে হদ্দে, আল্লাহর রসুলে হদ্দে, আঁই হইদ্দে ন। 10 নম্বর, যদি নিজর মা বাফ ফুরাই গিয়ই, নিজর মা বাফর রিশতাদার দোস্ত আছে দে, ইন লইরে হুসনে সলুক গরিবা, ভালা তাল্লুকাত গরিবা। হিন লই কি গরিবা? ভালা তাল্লুকাত গরিবা। 11 নম্বরর মাঝে মা বাফ এন্তেকাল অই গিয়ে দে অইলে, মা বাফর এন্তেকালর ফরে মা বাফল্লা সদকায়ে জারিয়া গরিবা। মা বাফল্লা কি গরিবা? সদকায়ে জারিয়া গরিবা। হ লম্বরত? 11 লম্বরত। ইয়া হোয়ান হইয়ি? 11ওয়ান। তইলে বাপ মাত্তু ফুজ্জি উঅরে আছে হোয়ান? 10ওয়ান। ফুজ্জি দি বাপ মার উঅরে আছে হোয়ান? 11ওয়ান। তইলে 11ওয়ান যদি চলিদ্দে অইলে কেন অইবো? তো বাপ মারে হন্দিল্লা গরা ফরিবো? আঁই এরে হাদিস তেলাওয়াত গইজ্জি দে এডিয়া, রসুলত্তু উগ্গুয়া সাহাবায়ে ফুছার দিয়ে, "ইয়া রসুলাল্লাহ, আঁই বেশি হুসনে সলুক হার লই গরিয়ুম আঁর ফোঁয়াইজ্জা অক্কলর ভুতরত্তুন?" রসুলে হদ্দে, "أمك, তোঁয়ার মার লই।" আবার ফুছার লইয়ে, "أمك।" আবার ফুছার লইয়ে, "أمك।" তিনবার ফুছার লইয়ে, তিনবারর মাঝে হদ্দে, "তোঁয়ার মার লই।" চাইরবার যাইয়রে হদ্দে, "ثم أبوك, তোঁয়ার কি লই? বাফ লই।" ইয়ার ফরে যাই আরেগ্গুয়া হাদিসর মাঝে হযরত আসমা বিনতে আবু বকর রাদিয়াল্লাহু তাআলা আনহা ইবায় ফরমাদ্দে, قدمت علي أمي وهي مشركة। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর ফোয়া আসমা ইবায় হদ্দে এদ্দিন না, হদ্দে আঁর মা আঁর এডে আইস্যে, আঁর এডে হাজের অইয়ে। হাজের অনর বাদে হদ্দে ইবা হাজের অত্তর মাঝে মুশরিকা, কলিমা ন ফরে, মুসলমান ন। في عهد رسول الله صلى الله عليه وسلم, ইন হার জমানাত? রসুলর জমানাত। فاستفتيت رسول الله صلى الله عليه وسلم। আঁই রসুলরে ফতোয়া তালাশ গইত্তো গি। কেন? আঁর মা আঁরে ডাইস্যে, মুশরিকা মাইয়াফোয়া, কাফেরা মাইয়াফোয়া, আঁর মা। আঁই রসুলত্তু ফতোয়ার লাগি। قلت, আঁই হইদ্দে, قدمت علي أمي। আঁই হইয়ি দে, আঁর মা আঁর এডে আইস্যে, وهي তই আঁর মা আঁর এডে আইস্যে দে, কিন্তু আঁর মায়ে আঁত্তুন দে আছে কেচ্ছু কি গরের? তালাশ গরের। কেচ্ছু কি গরের? তালাশ গরের। হেতুক্কুনর মাঝে রসুলত্তু ফুছার লদ্দে, أفأصل أمي، আঁর মারে আঁই সেলা রাহামি গরিয়ুম নে? কি হইয়্যে? قلت قدمت علي أمي وهي راغبة। রসুলরে হদ্দে, আঁর মা আঁর এডে আইস্যে, আইস্যে দে وهي راغبة, কেচ্ছু চার। أفأصل أمي، ইয়া রসুলাল্লাহ, আঁর মার লই সেলা রাহামি গরিয়ুম নে, দিয়া তোয়া গরিয়ুম নে, হুসনে তাল্লুক গরিয়ুম নে? রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, قال نعم صلي أمك। তুঁই তোঁয়ার মার লই সেলা রাহামি গরিবা। মা কি? কাফের মুশরিকা, যেরফাকা মুসলমান। যেরমা ফোয়াইন যদি মুসলমান অ, বাপ মা কাফের অইলেও, ফুজ্জেন্দুত্তু বাপ মারে খেদমত গরা ফরিবো, বাপ মারে সেলা রাহামি গরা ফরিবো। কি গরা ফরিবো? সেলা রাহামি গরা ফরিবো। তই ইয়ার ফরে যাই আঁরার মুফতি হোসেন আবদ সাব কাসেমি রহমতুল্লাহ আলাই, ইয়ান তো বাপ মার খেদমত গরিবল্লা কাফের অইলে খেদমত গরা ফরিবো, গইল্লে কি অইবো? গইল্লে আল্লাহ তাআলা হামাহা জন্নত। মানি হাদিসর মাঝে আইস্যে, বাপ মার ঠেঙর তলে ফুজ্জিয়াইন্দর জন্নত। হার ঠেঙর তলে? তোঁয়াত্তু জন্নতত যা ফরের হঁদ্দে অইলে আমল বেগ্গুন গইজ্জো, কিন্তু বাপ মার নাফরমানি গইজ্জো। এ নাফরমানির মাঝে বাপ মা নারাজ অইলে মরি যাইয়োরে, কিয়ামতর মাঠত উইট্টো দে, তুঁই যেদুন গরিবা গরো, যেত্তর কি গরিবা গরো, তোঁয়াল্লা হনো হাইর নাই কিয়ামতর মাঠত। তুঁই জাহান্নামত যাইবা গই সুজা হাতা। দুনিয়াত দাবো আল্লাহ তাআলা। এই মৌলানা হোসেন আহমদ সাব রহমতুল্লাহ আলাই, ইবা এক্কান ওয়াকিয়া বয়ান গইজ্জে দে ওয়াজত, হিবা এদ্দিন বলে গাড়ি লই সফরত যার। সফরত যার দে এডে উগ্গুয়া মানুষ আঁদা, দুনিয়াত্তু রাস্তাত্তু হসরা বসরা ফেড়ে হার, মানুষে খুব দিশার। গাড়িওয়ালার মাইনষত্তু ফুছার লদ্দে, হদ্দে মানুষুয়া কি এন্দিল্লা কা, এন সুন্দর মানুষ, ইবা এনকা গরের রাস্তার মাঝে? হদ্দে হুজুর, ইবা বাস্তবে দেখিয়োরে হইয়্যে দে বলে। হদ্দে ইবা গম আছিল, ভালা আছিল। তই ভালা আছিল দে হাছা, ইবার মাও আন্ধা আছিল। ইবার মা কি আছিল? আন্ধা আছিল। ইবার মা যেত্তর মাঝে আন্ধা আছিল, এদ্দিন না ফোয়ারে হদ্দে, ফোয়াইত্তা রোজার মাঝে ভাত খাইবার সত, ও ফুত, মত্তু উগ্গুয়া থাইয়্যা মিডার ডলা ফরান মার, ফোয়াইত্তা ভাত খাইবল্লা মল্লা উগ্গুয়া থাইয়্যা মিডার ডলা আনিস। কি আইনতো হইয়্যে? থাইয়্যা মিডার ডলা। হদ্দে অ মা অই আনিয়ুম। আনিয়ুম হই, ফোয়াইত্তা যেত্তর মাঝে সেহেরি হাইবল্লা উইট্টে। ও সেহেরি হাইবল্লা উইট্টে যেত্তর মাঝে মারে দাসে ফোয়ায়ে থাইয়ন মিডার ডলা বুলি হই। কিয়র ডলা? থাইয়ন মিডার ডলা বুলি হই। হালি সিঁয়াগু আছে দে, কুরাই আগে দে, এন্দিল্লা হনো হালি সিঁয়াগু ভাতর মাঝে মাখি দি, মায়ে তো ন দেহে। আল্লাহু আকবার, নাউজুবিল্লাহি মিন জালিক। আল্লাহ তাআলা আঁরারে ইনত্তু হেফাজত গরুক। তইলে এইন মাখি যহন দিয়ে মায়ে গরাস দিয়ে মাত্তর কি গরি উইট্টে? উফ, অ ফুত, থাইয়ন মিডা কেন দিলা? হদ্দে বছর থাইয়ন মিডা দিলা দে। হা, থাইয়ন মিডা। মায়ে উফ গরি উইট্টে উগ্গুয়া। হদ্দিন বেদি সাদ্দে ও, যে ফোয়ায়ে নাকি মারে থাইয়ন মিডার জাগার মাঝে কি নিয়ে যাই দিয়ে, হালি সিঁয়াগু নিয়ে যাই দিয়ে, ফোয়া ইবার চোখ দুনুয়া আন্ধা অই গিয়ে গই। ও মুহাম্মদ, তুঁই হেদায়েতর যদি মানুষ ইবারে কুরআন হাদিস বাড়ি হাবাই দিলেও, আঁই যেতক্ষণ আল্লাহ পাক রব্বুল আলামিন হেদায়েত ন দি, এতুন ফইজ্জন্ত মানুষ ইবা হেদায়েত ইয়াফতা অই ন ফারিবো। মেরে মুহতারাম দোস্ত বুজুর্গ, আল্লাহ পাক রব্বুল আলামিন মুই অদ্দে অনরারে তৌফিক দিয়ে, হেদায়েত গইজ্জে, রহম গইজ্জে, করম গইজ্জে। এতল্লা সরে সরে আঁই কুরআন হাদিসর হতাবাত্তারা ফুনিত ফারিদ্দে। এতল্লা একবার অন্তরত্তুন এখলাস সহিত গরি কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিন মুই অদ্দে অনরারে হর হালতর মাঝে, দুঃখর হালতত অক, পেরেশানির হালতত অক, আল্লাহ পাক রব্বুল আলামিনর শুকরিয়া গরি ফারিবল্লা তৌফিক এনায়েত ফরমক। বেগ্গুনে হন আমিন। আঁই উগ্গা অনরার সামনে দুয়া উগ্গা আয়াত শরীফ তেলাওয়াত গইজ্জি, সাথে সাথে হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অগণা হাদিস অক্কলর ভুতরত্তুন উগ্গা হাদিসর টুকরা পেশ গইজ্জি। আল্লাহ পাক রব্বুল আলামিন, আল্লাহ আহকামুল হাকিমিন, আল্লাহ রব্বুল ইজ্জত, আল্লাহ আহকামুল হাকিমিন সুবহানাহু ওয়া তাআলার তৌফিক আর মেহেরবানি শামেলে হাল অইলে, অনরার দোয়ায়ও যদি শামেলে হাল অইলে, এ মসজিদে কুরআন আর হাদিস ইনরে সামনে রাখি কেছু দ্বীনি ইমানি হতা হই অল্প সময়র মাঝে বিদায় লইবার আশা। আল্লাহ পাক রব্বুল আলামিন হইয়া ফুনিয়ারে দুনি ফার্টিরে এক্কাত্তা গরি আমল গরি দুনিয়াত্তুন যাই ফারিবল্লা তৌফিক এনায়েত ফরমক, বেগ্গুনে হন আমিন। ফয়লা শুরুর মাঝে আয়াত ফইজ্জি দে, بسم الله الرحمن الرحيم. أقم الصلاة طرفي النهار وزلفا من الليل. আল্লাহ পাক রব্বুল আলামিন কুরআনে পাকর মাঝে ফরমার, ও মুহাম্মদ, হদে দিনর দুনি ঢাকত্তুন, দিনর দুনি তরফত্তুন নামাজরে আদায় গর। দিনর দুনি তরফত্তুন মানি, দিনর দুনি ঢাকত্তুন মানি কি? আল্লামা জালালউদ্দিন সুয়ুতি আলাইহির রহমা নিজর লিখিত তাফসীর, তাফসীর জালালাইনর মাঝে তাফসীর গরেদ্দে, أي الغداة والعشي. ও মুহাম্মদ, হদে তুঁই, يعني الصبح والظهر والعصر. أقم الصلاة طرفي النهار. হদে দিনর দুনি ঢাকত্তুন নামাজরে আদায় গর। হদে ইয়ান ন বুঝিবো বুলি হযরত মুফাসসিরুল কুরআন আল্লামা জালালউদ্দিন সুয়ুতি আলাইহির রহমা নিজর লিখিত তাফসীর, তাফসীর জালালাইনর মাঝে তাফসীর গরেদ্দে, أي الصبح والظهر والعصر. হদে দিনর দুনি ঢাকত্তুন মুরাদ অইলদে ফজরর নামাজ, 2 নম্বরর মাঝে অইলদে জোহরর নামাজ, 3 নম্বরর মাঝে অইলদে আসরর নামাজ। এই তিন নামাজ ইনরে কায়েম গর। وزلفا من الليل. ও মুহাম্মদ, হদে রাইতর কেছু হিস্সার মাঝেও আল্লাহ পাক রব্বুল আলামিনর নামাজরে আদায় গর। হদে আল্লামা জালালউদ্দিন সুয়ুতি আলাইহির রহমা নিজর তাফসীরর মাঝে, তাফসীরে জালালাইনর মাঝে হদে তাফসীর গরেদ্দে, زلفا من الليل ত্তুন মগরিবর নামাজ, أي المغرب والعشاء. ও মুহাম্মদ, হদে রাইতর কেছু হিস্সার মাঝে আল্লাহর নামাজ ফর, নামাজরে কায়েম গর, ইয়ানি মগরিব অদ্দে এশারর নামাজরে কায়েম গর। বেগ্গুনে হ অক্ত? ফাঁচ অক্ত। এ ফাঁচ অক্ত এই আয়াতত্তুন সাবেত অর। এই আয়াত উগ্গুয়া নাজিল অইয়্যে দে এক্কান শানে নুজুল আছে, ইয়ান ফরে হইয়্যুম। إن الحسنات يذهبن السيئات. ও মুহাম্মদ, তুঁই যদি এবং তুঁয়ার উম্মত যারা আছে, তারা যদি ফাঁচ অক্ত নামাজ ইনরে টাইম মোতাবেক ফরদ্দে অইলে, হদে আল্লাহ পাক রব্বুল আলামিন ফাঁচ অক্ত নামাজ ইনরে উসিলা বানাই, ফাঁচ অক্ত নামাজ ইনরে জরিয়া বানাই, তুঁয়ার যেদুগ্গুন সগিরা গুনাহ আছে, বেগ্গুন মাফ গরি দিবো, আলহামদুলিল্লাহ। যেমন নাকি রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিসে পাকর মাঝে ফরমার, الصلوات الخمس إلى الصلوات الخمس، والجمعة إلى الجمعة، ورمضان إلى رمضان، كفارة لما بينهن، إن اجتنب الكبائر. রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, হদে ও দুনিয়ার মুসলমানর জামাত অল, হদে ফাঁচ অক্ত নামাজ, জোহরর নামাজ ফইজ্জো, আসরর নামাজ ফইত্তে ফইত্তে, এর মাঝে যিয়ান সময় আছে, সময়য়ানর মাঝে তোঁয়াত্তুন যেদুগ্গুন গুনাহ আছে, ইন বেক্কুন আসরর নামাজ ফইল্লে আল্লাহ পাক রব্বুল আলামিন আসরর নামাজর জরিয়া বানাই সমস্ত সগিরা গুনাহ যিন আছে, ইন বেক্কুন মাফ গরি দিবো, আলহামদুলিল্লাহ। والجمعة إلى الجمعة. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হদে শুক্রবারর জুমা ফইজ্জো, আয়েদ্দে শুক্রবারর জুমা ফইত্তে ফইত্তে মাঝে যিয়ান এক সপ্তাহ সময় আছে, ইয়ানর মাঝে যেদুগ্গুন গুনাহ হাতা গরা গিয়ে, সগিরা গুনাহ গরা গিয়ে, হদে আল্লাহ পাক রব্বুল আলামিন তোঁয়ার জুমার নামাজ ইয়ানরে জরিয়া বানাই হদে তোঁয়ার যেদুগ্গুন সগিরা গুনাহ আছে, ইন বেক্কুন মাফ গরি দিবো, আলহামদুলিল্লাহ। ورمضان إلى رمضان. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হদে তুঁই এ বছরর রমজান শরীফ লত ফাইয়ো, এ বছরর রমজান শরীফ লত ফাইয়োরে ফত্তি দিনর রোজা রাইক্কো। হদে আয়েদ্দে বছর রমজান শরীফ আইতে আইতে হদে মাঝে এক বছর যিয়ান সময় আছে, ইয়ানর মাঝে যেদুগ্গুন গুনাহ গরা গিয়ে, যেদুগ্গুন সগিরা গুনাহ গরা গিয়ে, আল্লাহ পাক রব্বুল আলামিন রোজারে জরিয়া বানাই, রমজান শরীফরে জরিয়া বানাই, তুঁই অদ্দানর গুনাহরে মাফ গরি দিবো, আলহামদুলিল্লাহ। হাদিসর শেষে এক্কান মেরে মুহতারাম দোস্ত বুজুর্গ, এক্কান হতা হঅর, إن اجتنب الكبائر. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হদে ঠিক আছে, জোহরর নামাজ ফইজ্জো, আসরর নামাজ ফইত্তে ফইত্তে মাঝে যিয়ান সময় আছে, ইয়ানর মাঝে গুনাহ গইল্লে মাফ গরি দিবো হইয়্যে, ঠিক আছে। হদে জুমা ফইজ্জো, আয়েদ্দে জুমা ফইত্তে ফইত্তে মাঝে যিয়ান সময় আছে, ইয়ান বেক্কুন মাফ গরি দিবো হইয়্যে, ঠিক আছে। এ বছরর রমজান শরীফ লত ফাইয়ো, আয়েদ্দে বছর রমজান শরীফ লত ফাইতে ফাইতে মাঝে যিয়ান সময় আছে, ঠিক আছে, মাফ গরি দিবো বুলি হঅর। হদে কিন্তু إن اجتنب الكبائر. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হদে তোঁয়াত্তুন দো আঁত্তুন কবিরা গুনাহত্তুন বাঁচি থাকা ফরিবো। যদি গুনাহ মাফ গইত্তো মনে হঅ, নামাজ ফরি ফরি, রোজা রাখি রাখি যদি গুনাহ মাফ গরা ফরদ্দে অইলে, মেরে মুহতারাম দোস্ত বুজুর্গ, আঁরাত্তুন কবিরা গুনাহ যিন আছে, ইন বেক্কুনত্তুন বাঁচি থাকা ফরিবো। ফয়লা উগ্গা আয়াত ফইজ্জি দে, أقم الصلاة طرفي النهار وزلفا من الليل. এ আয়াতর শানে নুজুল লই, হইয়্যে দে হতা ইয়ান লই ফিট্টাইবো দে সন। এক্কা গরি বুঝা ফরিবো। এ আয়াতর শানে নুজুলর মাঝে জালালাইনর হাশিয়ার মাঝে এক্কান ওয়াকিয়া বয়ান গরের। মদিনার জমিনর মাঝে উগ্গা আবুল ইয়াসার হই উগ্গা মানুষ আইস্যিল। কি নাম? আবুল বশর ন, আবুল ইয়াসার। আবুল ইয়াসার। মদিনার মাঝে উগ্গা আবুল ইয়াসার হই মানুষ আইস্যিল, মানুষ ইবা খেজুর বিচিতো, আঁরার হতার মাঝে হাজু হঅ দে এরিয়া, আঁরার হতার মাঝে কুরমা হঅ, মানুষ ইবা মদিনার মাঝে কুরমা বিচিতো, খেজুর বিচিতো। খেজুর বিচের, বিচের, বিচের। হতুন ফরে উগ্গা মাইয়াফুয়া খেজুরত লাগিয়ে। মাইয়াফুয়া হঅদ্দে, "ও ভাই, খেজুর ইন হত, ইন হত?" এডে তো খেজুর ঠালাইয়া আছে। এত্তর মাঝে আবুল ইয়াসার হঅদ্দে, "ও মাইয়াফুয়া, আঁই হদে এডে বাজারর মাঝে ভালা ভালা খেজুর যিন আছে, ইন ন আনি, ঘরর মাঝে ভালা ভালা উমদা উমদা খেজুর যিন আছে, ইন ফেলাই আইস্যি। তোঁয়াত্তুন যদি খেজুর লইতো মনে হঅ, আইয়ো আঁর ফোঁয়াত্তিন আইয়ো, ঘরত্তুন ভালা ভালা খেজুর লই গই। ঘরর মাঝে ভালা ভালা খেজুর আছে, আইয়ো, হাঁডো, ঘরত্তু লই গই।" হযরত আবুল ইয়াসার মাইয়াফুয়া ইবারে ঘরত লই গিয়ই, মাইয়াফুয়া ইবারে ঘরত লই যাই, যেত্তর মাঝে ঘরত গইল্লে, মরতফুয়াইন, মরতফুয়াইন্তরে আল্লাহ পাক রব্বুল আলামিন দিয়ান কুওয়ত দিয়ে। এক্কান কুওয়ত অইলদে কুওয়তে শাহওয়ানিয়া, আর এক্কান কুওয়ত অইলদে কুওয়তে গজবিয়া। এ দিয়ান কুওয়ত মরতফুয়াইন্তর ভিতরে থাকে। কুওয়তে শাহওয়ানিয়া ইয়ান যদি এব্বে লিমিটর বাইর অই যাগই দে অইলে মানুষ ইবা নাফরমান অই যাগই, মানুষ ইবা বদমাশ অই যাগই, মানুষ ইবা শরীয়তর টিঁয়ারা ভাঙি অই যাগই, মানুষ ইবা আল্লাহর নাফরমানির মাঝে বেশি মুবতালা। যদি কুওয়তে শাহওয়ানিয়া এব্বে ন থাকে দে অইলে, এব্বে 0% অ দে অইলে হিজারা অই যাগই। যেন নিকি অনরা দেকর হাতত তালি মারি মারি বাজারত যাই যাই, দুয়ানত যাই যাই টিঁয়া তুলের, ইনত্তুন কুওয়তে শাহওয়ানিয়া নাই দে। কুওয়তে শাহওয়ানিয়া বেশি থাকে দে অইলেও মানুষ ইবা বদমাশ অই যাগই, মানুষ ইবা নাফরমান অই যাগই। কুওয়তে শাহওয়ানিয়া যদি এব্বে ন থাকে দে অইলে মানুষ ইবা হিজারা অই যাগই। এন অইলে কেন থা ফরিবো? খায়রুল উমুরি আওসাতুহা। উগ্গা আল্লাহর বুজুর্গ ফরমাদ্দে, হদে যেদুগ্গুন ভালা আমল আছে, এনত্তুন ভালা আমল কি অই ফারে নে? এব্বে মাধ্যম জিনিস যিয়ান আছে, ইয়ান বলে হাম অক্কলর ভিতরে এব্বে বেহতর হাম। এতল্লা কুওয়তে শাহওয়ানিয়া বেশি থাকে দে অইলে নাফরমান অই যারগই, যেব্বে হম থাকে দে অইলেও কি অই যারগই, হিজারা অই যারগই, এব্বে মাঝে থাকে দে অইলে তোঁয়াল্লা ভালা অইবো। মিডিয়াম সাইজত থা ফরিবো। 2 নম্বর কুওয়ত অইলদে কুওয়তে গজবিয়া। কুওয়তে গজবিয়া মানি গুস্সার এক্কান দিয়ান পাওয়ার আছে ইয়ান। কুওয়তে গজবিয়া ইয়ান যদি ইনসানত্তুন লিমিটর বাইরে যেদ্দুর থা ফরে ইয়াত্তুন বেশি অই যাগই দে অইলে মানুষ ইবা জালেম অই যাগই। মানুষ ইবায়ে জিয়ত ফাইয়্যে মাঝে মানষরে হাত লারে, মানুষ ইবা গদ্দার অই যাগই, মানুষ ইবায়ে ফাবিলকরে জুলুম গরে। যদি এব্বে 0% থাকে দে অইলে গুস্সার যিয়ান মাদ্দা আছে ইয়ান যদি এব্বে 0% থাকে দে অইলে মানুষ ইবার তলর মাঝে বুজদিলি অইবো। বুজদিলি মানে বুঝো না? সেলফাদুরা হঅ দেরি, সেলফাদুরা অইবো। এব্বে বেশি থাকিলেও জালেম অইবো, এব্বে হম থাকিলেও সেলফাদুরা অইবো। ইন এক্কানও ভালা ন, এ হতাল্লা মাধ্যম থাকা ফরিবো। তই যেত্তর মাঝে মানষত্তুন কুওয়তে শাহওয়ানিয়া যিয়ান আছে, ইয়ান যেত্তর মাঝে উবাত্তুন উতাইল্লে, এত্তর মাঝে মাইয়াফুয়া ইবারে জেনা ন গরে, জেনার আগত্তু হদুন হাম নাই নে, হাম ইন গরি ফেলাইয়ে। চুমা তুমা দিয়ে। যেত্তর মাঝে এনত্তুন ফার অই গিয়ে গই, মাইয়াফুয়া গিয়ে গই। আল্লাহ পাক রব্বুল আলামিন আবুল ইয়াসার হদে ইবার দিলর মাঝে আল্লাহ পাক রব্বুল আলামিনর ডর ঢালি দিয়ে। ইবার মাঝে দুঁরি দুঁরি হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর হাছে আইস্যে, হদে ইয়া আবু বকর, হদে আঁই উগ্গা এন্দিল্লা মাইয়াফুয়ারে এন্দিল্লা এন্দিল্লা গইজ্জি, কি গইত্তাম, আঁরে কেচ্ছু আমল দেহাই দঅ না। এত্তর মাঝে হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হদে ইবারে আমল দেহাই দেদ্দে, তুব মিনাল্লাহ। ও আবুল ইয়াসার, তুঁই গইজ্জো they in তো হারাফ আমল, ইন হনিক্কারে ন হইয়ো, ইস্তির, হদে ইন চুবাই রাখো। আর বা হদে আল্লাহ পাক রব্বুল আলামিনর দরবারর মাঝে শুকরিয়া, তাতে আল্লাহ পাক রব্বুল আলামিনর হাছে তওবা গরো। ইবাত্তুন মনে কি ন, বুঝ ন ফা। এনত্তুন যাইয়রে হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর হাছে গিয়ে, ও উমর, আঁই উগ্গা মাইয়াফুয়ারে এন্দিল্লা এন্দিল্লা গইজ্জি, আঁই তো এলা কেচ্ছু ন বুঝির, আঁরে এক্কান আমল দেহাই দঅ, আঁই কি গইল্লে আঁর ইন যাইবই দে, আঁর গুনাহ মাফ অই যাইবই দে। হযরত উমর হদ্দে ইস্তির, হদে ইন হনিক্কারে ন হস, তুই মনে মনে এক কুনত যাইয়রে আল্লাহ পাক রব্বুল আলামিনর দরবারে তওবা গরি গরি, গিরিয়া জারি গরি গরি আল্লাহ পাক রব্বুল আলামিনত্তুন মাফ চা গই। রহমতুল্লিল আলামিন মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে গিয়ে। হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এ ঘটনা ইয়ান বুঝাইয়্যে দে। হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জোয়াব ন দি বই থাইক্কে, ওহির এন্তেজার গরের। এত্তর মাঝে আল্লাহ পাক রব্বুল আলামিন কুরআনর আয়াত নাজিল গরি হদ্দে, أقم الصلاة طرفي النهار وزلفا من الليل। ও মোর আদরর পয়গম্বর, হদে দিনর দুনো ডাগত্তুন নামাজ ফর, ফজরর নামাজ, জোহরর নামাজ, আসরর নামাজ, وزلفا من الليل, মাগরিবর নামাজ, এশারর নামাজ। দিনে যদি ফাঁচ ওয়াক্ত নামাজ ফরদ্দে অইলে আল্লাহ পাক রব্বুল আলামিন, إن الحسنات يذهبن السيئات। ও মোর আদরর হাবিব, ফাঁচ ওয়াক্ত নামাজ ফরদ্দে অইলে, এ ফাঁচ ওয়াক্ত নামাজ ইনরে জরিয়া বানাই আল্লাহ পাক রব্বুল আলামিন তোঁয়ার সগিরা গুনাহ যিন আছে, ইন বেগ্গুন মাফ গরি দিবো। তই এত্তর মাঝে হযরত আবুল ইয়াসার ইবায় হদ্দে, হদে ইয়া রাসূলুল্লাহ, হদে আঁই গইল্লে ইয়ান কি হুকুম, ইয়ান কি শুধু আঁল্লা বানা গুনাহ আঁর কি মাফ অইবো দে নাকি, যেদুগ্গুন আনেওয়ালা উম্মত আছে বেগ্গুনল্লা? এত্তর মাঝে রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, ও আবুল ইয়াসার, তোঁয়াল্লা বুলি হাস ন, যেদুগ্গুন আঁর উম্মত অল আছে, বেগ্গুনত্তুন গুনাহ হদিন সাদের অইবো, বেগ্গুনত্তুন গুনাহ গরা যাইবো। হদে বেগ্গুনে নামাজ ফরদ্দে অইলে আল্লাহ পাক রব্বুল আলামিন নামাজরে জরিয়া বানাই ইবার গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ। আরেক আয়াতর মাঝে আল্লাহ পাক রব্বুল আলামিন ফরমার, أقم الصلاة لدلوك الشمس إلى غسق الليل। ও মোর আদরর পয়গম্বর, হদে দিনর মাঝে ফাঁচ ওয়াক্ত নামাজ ফর। أقم الصلاة لدلوك الشمس إلى غسق الليل। ইয়াত্তুন চাইর ওয়াক্ত নামাজ বুঝা যার। وقرآن الفجر। হদে ফজরর নামাজরে ফর, মুটেমাট ফাঁচ ওয়াক্ত নামাজ ইয়াত্তুন কি অর? সাবেত অর। ফাঁচ ওয়াক্ত নামাজ ফরজ অইয়ে দে ইয়ান এই আয়াতত্তুন বুঝা যার। ও মোর আদরর পয়গম্বর, যদি তুঁই দিনে ফাঁচ বেলা নামাজ ফরদ্দে অইলে, আল্লাহ পাক রব্বুল আলামিন ফাঁচ ওয়াক্ত নামাজ ইনরে জরিয়া বানাই তোঁয়ার সমস্ত গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ। যেমন রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, أرأيتم لو أن نهرا بباب أحدكم يغتسل فيه كل يوم خمس مرات، هل يبقى من درنه شيء؟ قالوا لا يبقى من درنه شيء. قال فلذلك مثل الصلوات الخمس يمحو الله بهن الخطايا. ও মোর আদরর সাহাবায়ে কেরামর জামাত, রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন সাহাবায়ে কেরামর জামাত এন্দিল্লা বইস্যে দে এডে হদ্দে, ও মোর আদরর সাহাবায়ে কেরামর জামাত, তোঁয়ারা এ হতাগানর মাঝে কি হয়া? হদে তোঁয়ারা ফত্যি একজনর ঘরর মাঝে যদি, ঘরর গলি বসর দুয়ারত মাঝে যদি এক্কান এক্কান ছরা থাকে দে অইলে, এহনর জমানার মাঝে ফাইক হোয়া যাইবো। ফত্যি এক ঘরর দরওয়াজার মাঝে যদি উগ্গা উগ্গা ফাইক থাকে দে অইলে, ইয়াতবা এক্কান এক্কান টেপেস্টেন থাকে দে অইলে, এ ফাইকত্তুন অদ্দে টেপেস্টেনত্তুন যদি দিনে ফাঁচ বেলা গোসল গরদ্দে অইলে, ও মোর সাহাবায়ে কেরাম অল, হদে তোঁয়ার গার মাঝে সাদা সুদা বাকি থাকিবো নে? এহরে সাহাবায়ে কেরাম রিদওয়ানুল্লাহি আলাইহিম আজমাইন অক্কলত্তু কি চাইয়ে? মশওয়ারা চাইয়ে, কেন তোঁয়ারা ইয়ানর মাঝে? قالوا لا يبقى من درنه شيء। ও রাসূলুল্লাহ, হদে এন্দিল্লা ফইরত্তুন, নাহারত্তুন, ফাইকত্তুন যদি দিনে ফাঁচবার গোসল গরিদ্দে অইলে, হদে আঁরার গার মাঝে হনো সাদা সুদা বাকি ন থাকিবো। রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, فلذلك مثل الصلوات الخمس يمحو الله بهن الخطايا। ও মোর আদরর সাহাবায়ে কেরামর জামাত অল, হদে আইয়ো, দিনে যদি ফাঁচ বেলা নামাজ ফরদ্দে অইলে, দিনে যদি ফাঁচ টাইম নামাজ ফরদ্দে অইলে, আল্লাহ পাক রব্বুল আলামিন ফাঁচ ওয়াক্ত নামাজ ইনর জরিয়া বানাই তোঁয়ার সমস্ত গুনাহ বেগ্গুন মাফ গরি দিবো, আলহামদুলিল্লাহ। তো নামাজ ফইল্লে এক্কা এক্কা ফায়দা নে বউত ফায়দা? বউত বেশি ফায়দা। তই নামাজ হদ্দুর লতি হদ্দুর ফইয্যন্ত হার উঅরে ফরজ অইবো, এইল্লা উগ্গুয়া হাদিস আছে। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, "مروا أولادكم بالصلاة وهم أبناء سبع سنين، واضربوهم عليها وهم أبناء عشر سنين." ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, তোঁয়ারাত্তুন যেত্তর মাঝে বাইচ্চা অই যাইবো, তোঁয়ারাত্তুন যেত্তর মাঝে ফুয়াইন সুয়াইন অইবো, হদে যদি ফুয়াইন সুয়াইন যদি 5-7 বছর অয় দে অইলে, হদে এত্তর মাঝে নামাজ ফরিবাল্লা অর্ডার গরিবা। ও ফুতুইন্না, নামাজ ফইত্তো যা, ও আব্দুল্লাহ, নামাজ ফইত্তো যা, আজান দিয়ে, এন হই হইয়রে নামাজর আদত বানাইবা। হ বছর অইলে? 7 বছর অইলে। 7 বছর অদ্দে অইলে মা বাফে কি হইবো? নামাজ ফইত্তো যাইবল্লা অর্ডার গরিবো, নামাজ ফইত্তো যাইবল্লা উস্কাইবো, নামাজ ফইত্তো যাইবল্লা তুলা দিবো। واضربوهم عليها وهم أبناء عشر سنين. ও দুনিয়ার মুসলমানর জামাত অল, যেত্তর মাঝে তোঁয়ার ফুয়া ইবা 10 বছর ফুরাই যাইবোই, তোঁয়ার ফুয়া যদি 10 বছর ফুরাই দে অইলে, তোঁয়ার ফুয়ারে নামাজ ফরিবল্লা মারি ফারিবা। তোঁয়ার ফুয়ায় যদি নামাজ ন ফরদ্দে অইলে, তোঁয়ার ফুয়ারে মারি মারিয়রে নামাজ ফরা ফরিবো। 7 বছরর মাঝে হইতে নামাজ আদত বনিবল্লা, তোঁয়ার ফুয়ারে তুঁই 7 বছর ফুরাইয়ে আতত ধরি ধরি মসজিদর মাঝে লই যাই নামাজ ফরা শিকাও। 10 বছর অইয়ে দে অইলে, এত্তর মাঝে নামাজ ন ফইল্লে তোঁয়ার ফুয়া ইবারে মারো। وفرقوا بينهم في المضاجع. যেত্তর মাঝে তোঁয়ার ফুয়া 10 বছর ফুরাই যাইবোই, হদে এত্তর মাঝে তোঁয়ার ফুয়াইন, হদে তোঁয়াত্তুন হয় উগ্গুয়া ফুয়া আছে, বেক্কুন যদি 10 বছর, 12 বছর এন্দিল্লা এন্দিল্লা অইয়ে, আর বাকি জাতি বেক্কুন ফুয়াতে আইস্যিল। হদে যেত্তর মাঝে 10 বছর ফুরাই যাইবোই, হদে এত্তর মাঝে তোঁয়ারার বিছানাত্তুন আলগ গরি ফেলাইবা, তারারে উগ্গুয়া ছিরা বিছান দিবা। হবান হতা অইয়ে দে এডে তিন্নান। এক্কান অইলদে তোঁয়ার ফুয়া যেত্তর মাঝে 7 বছর ফুরাইবো, এত্তর মাঝে তোঁয়ার ফুয়ারে নামাজ ফরিবল্লা অর্ডার গরিবা। 2 নম্বরর মাঝে তোঁয়ার ফুয়া যেত্তর মাঝে 10 বছর ফুরাইবো, এত্তর মাঝে তোঁয়ার ফুয়ায় যদি নামাজ ন ফরদ্দে অইলে, এত্তর মাঝে নামাজ ফরিবল্লা মারিবা। আর 10 বছর ফুরাইয়ে দে অইলে বিছানা ছিরা গরি দি ফেলাইবা। তোঁয়ারার ফুয়াতি ন রাকিবা, বিছানা আলগ গরি দি ফেলাইবা। এলা নামাজর এক পার্ট গিয়ে দে, নামাজ ফইল্লে কেন অইবো দে ইয়ান গিয়ে দে। এলা নামাজ ন ফইল্লে কেন অইবো দে ইয়ান উগ্গুয়া হাদিস ফুনাই অনরারে। عن عبد الله بن عمرو بن العاص رضي الله عنهما قال: أنه ذكر الصلاة يوما، من حافظ عليها كانت له نورا وبرهانا ونجاة. হযরত আব্দুল্লাহ বিন আমর বিন আল আস রাদিয়াল্লাহু আনহুমাত্তুন রেওয়ায়াত। হদে ইবায়ে ফরমাদ্দে, রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদে একদিন নামাজর বাফে আঁরারে ওয়াজ গরের, নামাজর মুতাআল্লিকা আঁরারে বয়ান গরের। কিয়র মুতাআল্লিকা? নামাজর সম্পর্কে। নামাজ ফইল্লে কেন অইবো, নামাজ ন ফইল্লে কেন অইবো, এন হইয়রে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে একদিন ওয়াজ গরের। এডে হদ্দে, من حافظ عليها, ও মর উম্মত অল, মর সাহাবায়ে কেরাম অলর জামাত অল, যে হনো আল্লার বন্দা বন্দিয়ে যদি ফাঁচ ওয়াক্ত নামাজ ফইজ্জে দে অইলে, ফাঁচ ওয়াক্ত নামাজরে যেঙ্গরি ফরা ফরে এঙ্গরি ফইজ্জে দে অইলে, ফরজ, ওয়াজিব, মুস্তাহাব, সুনন বেগ্গুনরে রেআয়ত গরি, তেলাওয়াতে কুরআনরে ভালোভাবে গরি, সইদা রুকু বেগ্গুনরে ইতমিনানর সাথে গরি, এন্দিল্লা গরি যদি নামাজ ফইজ্জে দে অইলে, নামাজ ইয়ান ইবাল্লা বুলিয়রে কিয়ামতর মাঢর মাঝে নূর বনিবো। কি বনিবো দে? নূর, নূর মানে ফঅর, বাত্তি জ্বলিবো। وبرهانا। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, তোঁয়ারা যদি দুনিয়ার মাঝে তাই ফাঁচ অক্ত নামাজরে যদি আল্লার নবীয়ে যেন্দিল্লা গরি ফইত্তো হইয়ে, ফরজ, ওয়াজিব, সুন্নত, মুস্তাহাব, বেগ্গুনরে সামনে রাখি, বেগ্গুনরে আদা গরি যদি নামাজরে ফইজ্জো দে অইলে, রুকু সজিদা যেন্দিল্লা গরি গরা ফরে এন্দিল্লা গরি গরি গইজ্জো দে অইলে, উজু যেন্দিল্লা গরি গরা ফরে এন্দিল্লা গরি গইজ্জো দে অইলে, হদে নামাজ ইয়ান কিয়ামতর মাঢর মাঝে তোঁয়াল্লা বলিয়রে ডকুমেন্ট বনিবো। ডকুমেন্ট মানে বুঝো নে? দলিল বনিবো। যেমন নাকি অনরারে সিম কার্ডর টোকেন টোকেন দিলিয়া, এসাদল্লা 12 তারিক্কা টোকেন দে, চইল দে অনরারে। অনরা হনো হারনে টোকেন লই ন ফারো। সিম কার্ডত যাইলে বউত এস্কাল গরা ফরে দে, বউত কিলোকাল গরে। কিয়া অনরার ডকুমেন্ট ন ফঅ দে তল্লা। মেরে মুহতারাম দোস্ত বুজুর্গ, তুঁই যদি ফাঁচ অক্ত নামাজ ফরি গিয়ো দে অইলে, কিয়ামতর মাঢর মাঝে নামাজ ইয়ান তোঁয়াল্লা বলিয়রে ডকুমেন্ট বনিবো। তোঁয়াল্লা বলিয়রে দলিল বনিবো। ونجاة, 3 নম্বর মাঝে যাইয়রে নামাজ ইয়ান তোঁয়াল্লা বলিয়রে নাজাত বনিবো। জাহান্নামত্তুন হালাসি অইবার এক্কান সবব বনিবো। এ নামাজে তোঁয়ারে জাহান্নামত্তুন হালাসি গরাইবো। যদি নামাজ ন ফরো দে অইলে কেন অইবো মেরে মুহতারাম দোস্ত বুজুর্গ? রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, "ومن لم يحافظ عليها لم تكن له نورا وبرهانا ونجاة." ও দুনিয়ার মুসলমানর জামাত অল, যদি তোঁয়ারা ফাঁচ অক্ত নামাজরে যেন্দিল্লা গরি ফইত্তো হইয়ে, ফরজ, ওয়াজিব, সুন্নত, মুস্তাহাব বেগ্গুনরে রেআয়ত গরি ন ফরো দে অইলে, অথবা একবে ন ফরো দে অইলে, হদে নামাজ ইয়ান কিয়ামতর মাঢর মাঝে আঁই অদ্দে অনল্লা হনো কেচ্ছু ন বনিবো, নূরও ন বনিবো, দলিলও ন বনিবো, নাজাতও ন বনিবো। তো কেন অইবো? وكان يوم القيامة مع قارون وفرعون وهامان وأبي بن خلف. ও দুনিয়ার মুসলমানর জামাত অল, আঁই অদ্দে অনে যদি দুনিয়াত তাই নামাজ ন ফরি দে অইলে, দুনিয়াত তাই নামাজ ছুড়ি গিয়ে দে অইলে, কিয়ামতর মাঢর মাঝে নামাজ ইয়ান নূরও ন বনিবো, নামাজ ইয়ান দলিলও ন বনিবো, নামাজ ইয়ান নাজাতও ন বনিবো। কেন অইবো? হদে কিয়ামতর মাঢর মাঝে চাইরগো ডঁর ডঁর দজ্জাল, চাইরগো ডঁর ডঁর কাফের অক্কল, যিনে নাকি দুনিয়াই হাঁফাইয়ে, এন্দিল্লা ডঁর ডঁর কাফের অক্কলর ফোঁয়াতে হাশর গরা ফরিবো, নাউজুবিল্লাহ। এন্তুন 1 নম্বর মাঝে অইলদে কারুন। এ কারুন না বদমাশ নালায়েক ইতার ফোঁয়াতি। যদি দুনিয়াত তাইতে নামাজ ন ফরো দে অইলে, এই দুনিয়াত্তুন মরিয়রে যেত্তর মাঝে কবরর ফেডত যাইবা, হাশরত যাইবা, হদে হাশরর মাঢর মাঝে তিয়াইবা দে, আল্লাহ পাক রব্বুল আলামিন এ কারুন্নার ফোঁয়াতি তিয়াই গরাইবো, নাউজুবিল্লাহ। মেরে মুহতারাম দোস্ত বুজুর্গ, 2 নম্বর মাঝে ফেরউন্নার ফোঁয়াতি হাশর গরাইবো। আঁই অদ্দে অনে যদি দুনিয়াত তাইতে নামাজ ফরি ন যাই দে অইলে, রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, হদে কিয়ামতর মাঢর মাঝে যাই ফেরউন্নার ফোঁয়াতি হাশর গরা ফরিবো। যে ফেরউন্নায় নাকি দুনিয়াত তাইতে أنا ربكم الأعلى। ও বনি ইসরাইল অল, হদে তোঁয়ারা আঁরে রব মানো, আঁই নাকি রব, আঁই বেগ্গুনত্তুনর রব। হদে মুসা অদ্দে হারুনর রব হনো রব ন। হদে আঁই রব্বে আলা, আঁত্তুন আরো ডঁর আল্লাহ নাই। নাউজুবিল্লাহ, এ দামিশ্যা নালায়েক্কা বদমাশ ইতে আল্লার দাবি গইত্তো। কি গইত্তো দে? আল্লাহ কওয়ালাইতো, নাউজুবিল্লাহ। এ মাদারি চুদিতে, এ কিয়ামতর মাঢর মাঝে যাই, এ দামিশ্যা ইতার ফোঁয়াতি হাশর গরা ফরিবো। এ যে দামিশ্যা নাকি বাহরে কুলজুমর মাঝে হযরত মুসা আলাইহিস সালাম অদ্দে, হযরত মুসা আলাইহিস সালামর যেদুগ্গুন ইমান আইন্নে, হযরত মুসা আলাইহিস সালামর উঅরে ইন যেত্তর মাঝে তারারে লড়াই লই যার, আল্লাহ পাক রব্বুল আলামিন বাহরে কুলজুম যিয়ান আছে, ইয়ানত্তুন ফোয়ান মাঝত্তুন রাস্তা গরি দি, 12 গুষ্টিল্লা 12আন রাস্তা গরি দিয়ে। এই রাস্তা গরি দিয়রে আল্লাহ পাক রব্বুল আলামিন ইমানদার অক্কলরে বাঁচাই ফেলাইয়ে। এই রাস্তা বাই ফেরুয়াইন্নার দো ফেরুয়াইন্নার কম। ও দে মুসা আলাইহিস সালাম তারারে লড়াই লই যার। এড্ডক যাইয়রে দুনি দরিয়া ফার অই গেল গই দিবা। তাক খাইয়রে ফেরুয়াইন্নার দো ফেরুয়াইন্নার কম বেক্কুন গরক অইয়রে মারা গিয়ে। যেত্তর মাঝে কিয়ে ফানিয়ে ডুবি ফেলার, এত্তর মাঝে হদ্দে, ও মুসা, জিবরাইলরে হদ্দে, ও জিবরাইল, হদ্দে আঁই রব্বে মুসা, মুসা আলাইহিস সালামর রবরর ইমান আন্নি। এত্তর মাঝে জিবরাইল আলাইহিস সালামে ফুট এম্মুট লইয়রে ফেরুয়াইন্নার গালতাই মারি দিয়ে, গালত যেত্তর মাঝে হাইট্টা গিয়ে গই, আর মাতি ন ফারে, মাতি ন ফারার মাঝে, এদ্দুরর মাঝে জাহান্নামত ফোঁছে গই। এ নালায়েক্কা দুনিয়াত তাতে এন্দিল্লা বদমাশি গইজ্জে দে, এন্দিল্লা হারাফি গইজ্জে দে, হদে বনি ইসরাইলর মাঝে মরত ফুয়াইন তাইতো ন দে। এই বদমাশ ইতার ফুয়াতি যদি হাশর গরা ফরদ্দে অইলে, আঁই অদ্দনে মুসলমানর ফেডত্তুন অই, মুসলমানর ডিস্ট্রিক্ট থাকি, মুসলমানর দেশত থাকি, মুসলমানর বস্তিত থাকি, মুসলমানর ডায়ারির মাঝে আঁই অদ্দনর নাম থাকি, নামাজ ন ফরিদ্দে অইলে কিয়ামতর মাঠর মাঝে যাই, এই ফেরুয়াইন্না দামিশা নালায়েক্কা ইতার ফুয়াতি হাশর গরা ফরিবো, নাউজুবিল্লাহ। ও হামান, 3 লম্বরর মাঝে হদ্দে, ফেরুয়াইন্নার উজির উগ্গুয়া হামাইন্না আছিল দামিশা। এই ইতার ফুয়াতি হাশর গরা ফরিবো। আঁই অদ্দনে যদি নামাজ ন ফরিদ্দে অইলে, আঁই অদ্দনে ফাঁচ ওয়াক্ত নামাজরে যেন্দিল্লা গরি ফইত্তে হইয়ে, এন্দিল্লা গরি ন ফরিদ্দে অইলে, কিয়ামতর মাঠর মাঝে যাই, হদে এন্দিল্লা হামাইন্না হইদে নালায়েক বদমাশ, ইতার ফুয়াতি হাশর গরা ফরিবো। 4 লম্বরর মাঝে হদ্দে ওয়া উবাই বিন খলফ। রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার উগ্গুয়া বড্ডা কাফেরর নাম। যে দামিশায়ে নাকি রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বেশি হষ্ট দিয়ে, মক্কার জমিনর মাঝে এন কাফের নাই, যে কাফেরে নাকি এই দামিশা ইতাত্তুন আরো রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হষ্ট দিয়ে। এই উবাইয়া বিন খলফ ইতে উহুদর ময়দানর মাঝে রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে শহীদ গরি ফেলাইবল্লা তীর মাইজ্জে। রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তীররে হযরত তালহা দো আবু দুজানা লইয়রে উঁসি ফেলাইয়ে কাবা দি। এত্তর মাঝে রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উগ্গুয়া এই উবাইয়া বিন খলফা বদমাশা দামিশা ইতারে উগ্গুয়া টিকিয়রে মাইজ্জে। ইতার গদ্দনার চাম যাই ফরিয়রে চাম কি অই গিয়ে গই, ছিঁড়ি গিয়ে গই। ইয়ান লইয়রে ইতে এক্কা গরি কুচাম গিয়ে দে, কিন্তু বেশি ফুইজ্জে। এক্কুয়ারে ইয়ানর দরদ লই, ইয়ানর বিষ লই দুনিয়াত্তুন ফুরাই জাহান্নামর ফেডত গিয়ে গই। এন্দিল্লা বদমাশি গইজ্জে দে দুনিয়াত তাইতে, এন্দিল্লা নালায়েকি গইজ্জে দে, এন্দিল্লা আল্লাহ পাক রব্বুল আলামিনর নাফরমানি গইজ্জে দে। এন্দিল্লা কাফের অলর ফুয়াতি হাশর গরা ফরদ্দে অইলে, আঁই অদ্দনে নামর মুসলমানর হনো হাম নাই। এতল্লা আঁই অদ্দনত্তুন ফাঁচ ওয়াক্ত নামাজরে রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেন্দিল্লা গরি ফইজ্জে, এন্দিল্লা গরিয়রে ফরি যা ফরিবো। যদি এন্দিল্লা গরি ন ফরিদ্দে অইলে কিয়ামতর মাঠর মাঝে এ দামিশা ইতার ফুয়াতি হাশর গরা ফরিবো। আরো রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বহু হাদিসর মাঝে ফরমার, "من ترك الصلاة فقد كفر।" ও দুনিয়ার মুসলমানর জামাত অল, তোঁয়ারার ভিতরে যদি হনিক্কায়ে যদি জানি ফুনি নামাজরে কাজা গইজ্জে দে অইলে, নামাজরে ছুড়ি দিয়ে দে অইলে, মানুষ ইবা কি অই যাইবোই? কাফের অই যাইবোই। ইয়া হাদিসরে সামনে রাখি হয়েকগুয়া ইমামে হয়েক্কান হতা হর। হযরত ইমাম আবু হানিফা আলাইহির রহমা হদে মানুষ ইবা কাফের ন অইবো, ইবা এক্কান কবিরা গুনাহ গইজ্জে হওয়া যাইবো। ইবা এক্কান কবিরা গুনাহ গইজ্জে হওয়া যাইবো। হযরত ইমাম শাফিঈ, ইমাম মালিক, ইমাম আহমদ ইবনে হাম্বল, এই তিনো ইমামে ফরমাদ্দে, হদে মানুষ ইবায়ে কাফের অই যাইবো, মানুষ ইবারে কাফের অই যার গই দিয়ানল্লা, নামাজ ছুড়ি দিয়ে দিয়ান কাফের এক্কান আলামত। হদে কাফের অই যার দিল্লা নাকি মানুষরে কতল গরি ফেলান ওয়াজিব, ইয়ায়ও মানুষ ইবারে কতল গরি ফেলা ফরিবো। নামাজ ন ফইল্লে কতল গরি ফেলা ফরিবো। কিয়া রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, বাইনাল আবদি ওয়াল কুফরি তারকুস সালাহ। কাফের অদ্দ মুসলমানর দরমিয়ানর মাঝে ফরক অইলদে বানা নামাজ ছড়ি দঅন। নামাজ, যদি নামাজ ছড়ি দিয়ো দে অইলে কাফের, নামাজ ফইজ্জো দে অইলে মুমেন। এই নামাজ যিয়ান আছে ইয়ান কাফের অদ্দ মুসলমানর দরমিয়ানর মাঝে এক্কান ফরক গরি দে এক্কান জিনিস। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, এই ফাঁচ ওয়াক্ত নামাজ আঁই অদ্দ অনে ওয়াক্ত মজিন ফরিদ্দে অইলে কিয়ামতর মাঢর মাঝে যাই আঁই অদ্দ অনত্তুন ফেরুয়াইন্না, হামাইন্না, উবাইয়া বিন খলিফা, ইনর ফুয়াতি হাশর গরা ন যাইবো। সময় ফুরাই গিয়ে গই। আরো বউত হতা অল আছিল না? তই আঁই বাইট্টা হতা হইয়ি দে নামাজ। নামাজ ফইল্লে কেন অইবো, নামাজ ন ফইল্লে কেন অইবো, দিয়ান সম্পর্কে হতা হইয়ি। আল্লাহ পাক রব্বুল আলামিন মুই অদ্দ অনরারে এই ফাঁচ ওয়াক্ত নামাজরে আল্লাহ পাক রব্বুল আলামিনর হাবিব মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেন্দিল্লা নাকি ফইজ্জিল, এন্দিল্লা ফরিয়রে দুনিয়াত্তুন চলি যাই ফারিবাল্লা তৌফিক এনায়েত ফরমক। وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة